শিক্ষক আগো হুদ্দা ইন্টেলিজেন্ট অইলে, জ্ঞানী অইলে নাইতই। জ্ঞান ঔহানর লগে, বুদ্ধিহানর লগে, academic code of ethics, সত্যনিষ্ঠা, নীতিজ্ঞান, এহানে যদি academic code of ethics নেই অর, ঔ শিক্ষকগো সমাজর হাবিত্ত ক্ষতি করতই, শত্রু। আর আমার সমাজে না, এবাকা যে পরিস্থিতিহান অসে, যেগিয়ে আমার সমাজ এহানরে উন্নতির শিখরে 1975 পেয়া খবর ছিল, ঔহানরে অবনতি নিলাগা তার শিক্ষক এসাদে করে নীতি জ্ঞান বিসর্জন দেসি, এসাদে শিক্ষক কতক academic code of ethics compromise করেসি, শিক্ষক কতকর সালেদে আজি সমাজ এহানাত এরে সমস্যার সৃষ্টি অর। এহান একেবারে মি প্রকাশ্যে ভিডিও রেকর্ডিং করতে মি মাতুরি। এবং কিসাদে নীতি জ্ঞান তানু academic code of ethics compromise করেসি, মি খানি পুরা পিছেদে মাতুরি। কারণ মি এবাকা ইউনিভার্সিটির ভাইস চ্যান্সেলর। ঔতার আগে মি ডিনগো ইয়া থাইতি। ঔপেইত আমার দীক্ষান্ত সমারোহ যেহান মাতিয়ার, ঔ দীক্ষান্ত সমারোহ, কনভোকেশনহান বুলিয়া। ঔপেইত মানে আমি শৌ এতারে ঔপেইত সংকল্প আহান করুরি। এরে ইউনিভার্সিটি, স্কুলে তে করতারা নি না করতারা নি, ইউনিভার্সিটিগর সার্টিফিকেটহান যেদিন পেইতই দিন ঔহান, মানে কনভোকেশন আহান আমি করিয়া ঔপেইত সংকল্প আহান করিয়া। আমার তাতে গভর্নরগো থার, তা চ্যান্সেলরগো আনতে, সেন্ট্রাল ইউনিভার্সিটি। সংকল্পহানতে কিতাই, মি আহরণ করলু জ্ঞান এতা সমাজর হিতে মি এতা ব্যবহার করতৌ, কোনোদিন অহিত কাম সমাজর না করতৌ, এসাদে সংকল্প করিয়া দীক্ষান্ত সমারোহহানাত আমি করিয়ার। মোর সন্দেহ অরতা, আমার সমাজহানাত এমএ পাস করেসি, পিএইচডি করেসি, বিএ পাস করেসি, এতা কনভোকেশনেত্ত কোনোদিন বোধহয় ডিগ্রিহান নাও লসি, সার্টিফিকেট। ঔরে গিয়া কন্ট্রোলার অফিসেত্ত কিরানি আগর হাতেত্ত লইয়া আনসি। নাইলে তো সংকল্প করে থাইলে তো সমাজর সাথে ক্ষতি নাও করলে। অর্থাৎ এবাকার সমাজ এহানাত academic code of ethics compromise করেসি শিক্ষক কতকর সালেদে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান ইঙাল ঙাল অইয়া যারগাহান, এবাকা হাতে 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 আধার অ যারগা। এখন তো সমাজ বুলি, সমাজ শব্দ কিসাদে মাতের গিরি? সমাজ, সমাজ, সমাজ বুলি। সমাজ মানে? সমাজ শব্দর বিশ্লেষণহান কিহান? ইংরেজি সোসাইটি বুললে ঔহান নাওয়, ঔহানলো আমি সমাজ বুলানি আনলাম। সম যোগ অজ। সমাজ। সম যোগ অজ। সমাজ। সম মানে কিতা? সম মানে ইংরেজিত মাততে গেলে unity, equality, harmony. Unity সমাজ ঔহানাত থানা পয়লাকার বৈশিষ্ট্য, একতা থানা। আমারতা একতা এতা ইকুয়ালিটি, হাব্বিরে সমান করে দেহে পারা। ঔপেইত harmony, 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 balance Ahan, হাব্বির ভিতরে মধুর আমার ব্যালেন্স আহান। এরে অইলতাই সম শব্দগর, সম শব্দ এপেই আনেসিতা, এহানর কারণ। অজ মানে কিতা? অজ মানে অইলতাই প্রোগ্রেশন, উন্নতি, ফ্লারিশিং। এর দুইহানি অর্থ অয়। অজ। অর্থাৎ আমি যদি এক অইয়া, আমি যদি হাব্বিরে সমান নিংকরিয়া যদি ঔসাদে শ্রদ্ধা করিয়া, আমি যদি হারমোনিত, আমি যদি একাক ইয়া চলিয়ার, হাব্বি মেলাপ্রীতি ইয়া চলিয়ার, ঔতাইলে আমি অগ্রগতি, মুঙেদে আগুয়ে যাই, উন্নতি অইতই। বারো এতা যদি না, ঔতাইলে আমারতা না অইতই। এবাকা এহানাত্ত হবা করে, এহানতে মে আমার ব্যুৎপত্তিগত অর্থহান নাই, সমাজ শব্দ। এহানরে আরাকৌ হবা করে মাতে এতা। কারণ মি এহান কিয়া আজি মাতুরি কথা, রাইট? বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার কনস্টিটিউশন চেইলে আমি কিহান? For the development of the society, মানে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানর উন্নতির কাজে। উন্নতিহানর বীজমন্ত্র তে কুম্পেইত আছে? উন্নতিহানর বীজমন্ত্র এপেইত আছে। আর বীজমন্ত্র আমি কোনোদিন নাও ডিসকাস করি। মিও আজি পয়লা গিরিগিথানি মাতুরি। মিতে মাতিল কথা দলা থার, সময়তে নাও থার হানতে, বা সুযোগও না। হানতে এরে বীজমন্ত্র অইলতাই Development of, অর্থাৎ সমাজ বিকাশ বুলতে গেলেগা, সমাজ শব্দ ঔতেই আমার বীজমন্ত্র আছে। এহান ঋষি অরবিন্দই আরাকউ হবা করে মাতেছে। ঋষি অরবিন্দই মাতেরতা ঐক্যম অর্থাৎ ইউনিটি, স্বাতন্ত্র্যম মানে ফ্রিডম, জ্ঞানম মানে নলেজ। ঐক্যম, স্বাতন্ত্র্যম, জ্ঞানম, সামর্থ্যম। Unity, freedom, knowledge and power. এ চারিহান অইলতাই রথ, তা মাতেরতাই সমাজ এহান রথ আহান, কাংহান। এ কাংহানর চারি চাকা অইলতাই এরেহান। ঐক্যম, স্বাতন্ত্র্যম, জ্ঞানম, সামর্থ্যম, পাওয়ার। এ চারি চাকার রথ এহান অইলতাই সমাজহান। এসাদে চারি চাকার রথ এহান যদি চারিহান চাকা সমান অইয়া অর, রথ এহান মুঙেদে আগেয়া যিতই, ঔরে প্রোগ্রেশনহান আইল। প্রোগ্রেশনহান মানে মুঙেদে আগেয়া কাং এহান যিতই, এরে চারি চাকা সম্পূর্ণ অইলে। অর্থাৎ এ চারি চাকা যদি আহান চাকাও নেই অর, রথহান চলতই দা, নাও চলতই। এ চারি চাকা যেহান আছে, এরে ঐক্য, স্বাতন্ত্র্যম, জ্ঞানম, বারো সামর্থ্যম। এ চারি চাকার রথ এহানর নাঙহান সমাজহান। এ চারি চাকা সমান অইয়া থাইলে, হবা অইয়া হারমোনিত থাইলে গিয়া সমাজ আহান বিকাশ অরতা, মুঙেদে আগবাড়েরতা। বারো এ রথ এহানর রথীগো কুংগো তা মাতলে, এ রথ এহানর রথীগো তাই জগন্নাথ। এহান তাই মোর কথাহান নাগই, ঋষি অরবিন্দ। এবাকা আমার এবাকার সমাজর ব্যবস্থাহানাত, পরিস্থিতি এহানাত খালকরি, ইউনিটি আছেতা আমারতা? একতা নেই। হানতে সমাজ এহান অবনতির পয়লাকার লক্ষণহান চাকাহান বাইয়া অর। আর কাং আসুলিয়াতে কিতা অরতাং, এরে কাং এহানি আসুলে নোয়া। রথ চাকাহানি বাগেছে হানতে, মানুরে দেবে কাং আসুলিয়াতে কিতা অরতাং। হানতে পয়লাকার কাংহান আর চাকাহানতে নেই। স্বাতন্ত্র্যম, ফ্রিডম, এহানতে আছে। আমি স্বাতন্ত্র্যভাবে ফ্রি অইয়া টটরা পারিয়ার, থোয়ালেল থইয়ার। ঔতা বুলিয়া যেতা হেতা নাগই, হবা সমাজর কামর স্বাতন্ত্র্য। জ্ঞানম আমার সমাজে আছেতা? জ্ঞানী মানু নেইতা? আছি। জ্ঞান এহানর লগে বিবেক যদি নেই অর, বুদ্ধির লগে বিবেক যদি নেই অর, ঔসাদে জ্ঞানী মানু অইলতাই সমাজ এহানর হাবিত্ত ডাঙর শত্রু। কারণ অর্ধজ্ঞানী অইয়া হার নাপাউরি বিষয় এহানাত মি যদি টটরাত যাউরিগা, হারপাকুরাও মালয়া, ঔতা অইলে সমাজ এহান ধ্বংস অইতই, চাকাহান নেইলহান। এবাকা আমার ভাষার ব্যাকরণর এরে যে সমস্যাহান অরতা, কিহানর কা? ইউনিটি নেই, কিহানর কা নেই এতা? জ্ঞানর। যে বিষয়হানলো টটরতাঙাই, এহানাত জ্ঞানর অভাব আছে। বারো যেতা জ্ঞানী তারে আমি সম্মান দেনা নাই কিসিয়া। এবাকা সামর্থ্য, পাওয়ার আমারাং আছে, পাওয়ার আছে, পলিটিক্যাল পাওয়ার নেই অইতে পারে, অর্থনৈতিক পাওয়ারও মাটিক কমতা নাগই। আমি জনসংখ্যা কম অইলেও আমার সমাজ এহানর বিষ্ণুপ্রিয়া মণিপুরী হাবিত্ত ডাঙর স্ট্রেংথহান কিহান? আমি কুম্পেইত্ত আছি, কি জাতেত্ত আছি, ঔতা ইতিহাসর কথা। কিন্তু এহানতে প্রমাণ অর, ট্যালেন্টর অভাব নেই। অঙ্কত মাতিক, বিজ্ঞানে মাতিক, সাহিত্যত মাতিক, নাচাত মাতিক, এলাত মাতিক, ট্যালেন্টর অভাব নেই। ট্যালেন্টর একেবারে আমি কুণ্ড। এগো ইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এনে নি পারা সমাজহান অইলেও, এগো ইলতাই একেবারে ট্যালেন্টর চেংকো। কিন্তু ট্যালেন্ট এতা থাইলেই না। মি মোর ছাত্রতারে মাতুরি, ভারতর মানুরতা ট্যালেন্ট, মিতে ইউরোপ বুলিয়া এলুগা, থায়া আছি। মি কম্পেয়ার করে পারুরি। ইউরোপর মাঝে ট্যালেন্টেত্ত নেইতা নাগই। ট্যালেন্টেত্ত দিঙে ডাঙর কথা যেহান আছে, যেহান আমারতা নেই। উদাহরণ আহানলো মাতিং বুললে, মি আমার ছাত্রতারেও বারো মি যেতা পিএইচডি গাইড করুরি তারেও মাতুরিহান, এপেও মাতুরি কথাহান, রেকর্ডিংও করতারা। আমার ভারতীয় ছাত্রতা বা আমার বিষ্ণুপ্রিয়া মণিপুরী শৌ এতা, এতা ইলতাই toothpaste tube, toothpaste tube. ট্যালেন্টলো চম্ম বুঝিয়া আছি, কিন্তু পিঠেদে চিপান না দিলে নাও লুকি। নাইলে মাকুমানার ভিতরে ট্যালেন্ট আর মাং অইয়া যিতই। তো প্রেশার দেনা, প্রেশার কুংগই দিতাঙাই, আমি এরে অর্গানাইজেশনে দিতাঙাই, শিক্ষকে দিতাই, ইমা বাবাই দিতাই। পিঠিত টেস্ট টুথপেস্ট টিউবগর পিঠিহানর মাঝে সাদে প্রেশার দিলে টুথপেস্ট দিতে না। আমার ট্যালেন্টে তো প্রেশার না পড়লে না উঠবে। এহান ভারতীয় ছাত্রর লক্ষণহান। হানতে আমার তা ট্যালেন্টও আছে, সামর্থ্য আছে, জ্ঞানও আছে, কিন্তু এবাকা সমাজহানাত কিহান অছে, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান হাবিত্ত ডাঙর সমস্যাহান তাই, যেহান গিরিগিথানিয়ে বিশ্লেষণ করলে মোর লগে একমত অইতেও পারে, না অইতেও পারে। মি বিশ্লেষণ করিয়া যেহান পাসু উহান তাই, আমার হাবিত্ত ডাঙর সমস্যাহান একতা নেইনি, উহানও আহান। কিন্তু আরাকউ ডাঙর সমস্যাহান তাই অর্গানাইজড মিডিওক্রিটি। এই যেহান ইংরেজি অর্গানাইজড মিডিওক্রিটি। অর্থাৎ সমাজ এহানর এক্সেলেন্ট এতারে দাবানির কা বুলিয়া mediocre, lower mediocre মানু এতা হাব্বি সংঘবদ্ধ অইয়া এরে এক্সেলেন্ট এগরে গজেকানা না দিয়া পিঠিয়েদে তির করে আসবে। এহান অইলদে বিষ্ণুপ্রিয়া মণিপুরী সমাজর ট্যালেন্ট থায়া এহান অভাব। যেতাই তির করে আসে উতা বুদ্ধি আছে কিন্তু বিবেক নেই, সংস্কার নেই। উতা শিক্ষক যেতাই এরে এহান করতারা, ভবিষ্যৎ আগে তো করেছি, আমি যেরকম ওনার সময়তেও করতলা। উতার তানুর বুদ্ধি আছে, শিক্ষা আছে, কিন্তু academic code of ethics নেই। কলেজর অধ্যাপক আগরতা, প্রিন্সিপাল আগরতা, স্কুলর শিক্ষক আগরতা যদি academic code of ethics নেই or, academic code of ethics মানে যেহান মি মাতুরি কথাহান যদি সত্য অর, মি উহানাত যোগ্য বুলিয়া বাইতো লাগলে মুহূর্তে যেতাই আর। বারো মোর এহান যদি ভুল অর, লগে লগে ভুল উহান স্বীকার করা। করিয়া শুদ্ধ উহান করা না। অর্থাৎ স্কুলর ছাত্র আগরে ক্লাসরুমে গিয়া আমি যে বাগা দিয়ার, আমারতাও ভুল অর, মানু মাত্র ভুল অর। হারপানি এহানাতও ভুলও করতে পারে। গিয়া স্কুলর ছাত্ররে বাগাইলাংগা ক্লাস আহান। উপেই মি মাতেসু কথাহান, পিছেকার দিনে হারপেইলু বা হাপ্তাহান পিছেদেও হারপেইলু যে মি যেহান মাতেসু কথাহান ভুল। Academic code of ethics আছে, ছাত্র কিহান করতে। ঔগই গিয়া মাতলো, ইয়াতে বাহা ঔদিন উহান মাতলু কথাহান। উহান আসলে তে মোর বুঝানিত ভুল অরতা। উহান আসলে তে এহান অইতে বুলে না মাতলে, ঔ নৈতিকভাবে শিক্ষক অনার উপযুক্ত না। হানতে আমার সমাজ এহানাত এবার কিতা আছে বুললে আমার ইমাঠার এহান চালু করানি এহান সমস্যা। এহানর মাঝে এ ইমাঠার এহানর ব্যাপারে আমি আন্দোলন করেছি তো না, আন্দোলন করেছি তো এবাকাও হাব্বি জিংতাই আছে। সুদেষ্ণা, শহীদ সুদেষ্ণা, তেই নিজর প্রাণ বলিদান দিয়া শহীদগ অইয়া আজি এরে স্বীকৃতিহান পাহিতা। বারো আন্দোলনকারী গণসংগ্রাম পরিষদ, ছাত্র, বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন, তানু আন্দোলন করেছিল। গরে বইয়া, উতারে যেতার সমালোচনা করিয়া, যেতাই করেছে, উতা সাপোর্ট তে ধরেন, সারফ সাপোর্ট না করলেও ইম্পানিয়া যদি থাইলাই, কিতা অইল? উতার বিরোধিতা যেতা করেছিলা, সাপোর্ট না দিছিলা, উতাই এবাকা শহীদ সুদেষ্ণার ফটোগ উহানরে অ্যাডভার্টাইজমেন্টর ইস্যু আহান যদি ব্যবহার করতে। শহীদ অসেগাতা এহানরকা, তেই শহীদ অসেগাতা, মোর ইমাঠার এহান স্কুলে চলক, মোর ইমাঠার নাঙ এহান লেপক বুলিয়া। ঔ শহীদ ঔগর ফটোহান যেহানাত থাকতে, ঔহান পবিত্র লেরিকহান অনা লাগতই। বিশুদ্ধ লেরিকহান অইতে, তেইরে এবাকা আমার বনকগ নাগই। তার বহুত গে দৌগ অসেগা। তেইরে এবাকা পূজা করিয়ার। ঔ মোর বনকখুলিগ নাগই এবাকা। ঔ দৌগ। ভাষা শহীদ আগো, ভাষা শহীদ এগো, এসাদে ভুল ব্যাকরণলো, ভুল বানানলো, শিক্ষাদান করানিতে তেই শহীদ অসিলি। হাবিও খালকরি। এতা হাবি আমি চেষ্টা করিয়ার এতা, কনাকটু বালা এতা করিয়ার এতা। সমাজ এহান এবাকা কুঙগদে গিয়া অপপ্রচারলো এবাকা লাগেছি বয়কটে। কুংহানাত ভুল অসেগা, মি আজি মাততু, বিস্তৃত মাততু। গিরিগিথানি, 1925 ইংরেজি আমার ভাষাহান ইকরা ইকরি স্তর আরম্ভ অসে। প্রায় 1925, জাগরণ পত্রিকা আহান বাংলালো ইকরেছিলা নিয়াম, অইলেও মে জাগরণ আহান অসিল বাকা। 1925 ধরিয়া থইলে, ইকরা ইকরি, এর আগে তে টটরলাং ভাষা, অর্থাৎ স্পোকেন ল্যাঙ্গুয়েজ আহান আছিল। ঔবাকা সন্দেহ আহান করেসিলা, ঔসাদেও জাগরণ পত্রিকা ঔতাত পেয়া। আমি বাঙালি অইতাং না কিতা অইতাং, এসাদে করে ইয়ে অসে। যেত 1925 ইংরেজিত ইমাঠারর হজাক আহান আহিল। হজাক আহান আহিলে তার মাঝে হুদ্দা গোকুলানন্দ গীতিস্বামী গিরকও তা তার এলালো জাত এহানরে তার পন্থা ঔহান এক্সেপশনাল পন্থা। গোকুলানন্দ গীতিস্বামীর পন্থা ঔহান একেবারে ঔসাদে পন্থা আহানলো তা যে খালকরেসে জাত এহানর ভাষা এহান, ইমাঠার এহানরে জিংতা করতৌ বুলিয়া, তা যে এলারে তা মাধ্যমগো করেসে। এসাদে কথা আসলে সমাজবিজ্ঞানী আস্তাউ ভারতর বা উত্তর পূর্ব ভারতর মধ্যে যে কোনো মিটিংয়ে গেলে তার কথা। It's an exceptional revitalization initiative of an endangered language done by Gokulananda Gitiswami using music. তাও মিউজিক হতো। গিরিগিথানি, মিউজিক এগো কতিহান পাওয়ারফুল এহান। এলাহান কতিহান পাওয়ারফুল এহান। গোকুলানন্দ গীতিস্বামী, আমি জরম অনার আগে দৌ অসে গিরক। ঔবাকা হারপেয়া। এবাকা হারপেইতারা তো মানুয়ে যে মিউজিক এহান কতিহান স্ট্রং ইনস্ট্রুমেন্ট। এবাকা উদাহরণ আহান। হদিন ভূপেন হাজারিকা আন্তর্জাতিক মঞ্চ উদ্বোধন করানিকা মোরে ডাকলা উপেই। বক্তৃতা আহানাত এহান মাতলু, তানু খাং লাগলা। ভূপেন হাজারিকা যেবাকা নিউ ইয়র্ক, মানে, ইয়ত আমেরিকাত পিএইচডি করলো উপেই মাঝে, তা Bob Dylan, We are same boat brothers. Yes. কি করে? Bob Dylan. Bob Dylan. Bob Dylan. Bob Dylan. হ্যাঁ। বব ডিলান তো ঔতা পৃথিবী বিখ্যাত ঔবাকা মিউজিক ইয়ে। তা গাই আস্তা সমাজ নিষ্পেষিত যেতা আমার দেখি অপ্রেসড, এতারে তা হজাগ করেসে। অর্থাৎ ঘুমে আসিলা ঔতারে হজাগ করেসে। ও well, we are same boat brothers. হান্তে তার লগে ভূপেন হাজারিকার পরিচয়। তা ভূপেন হাজারিকা বহুত চেষ্টা করে তার কাছে চেপইয়া। চেপইয়া পরিচয় গেলগা বেদিনা। মি এহান কারাংত হুনেসি। খুব ভূপেন হাজারিকার বনক। মি ভূপেন হাজারিকার মঞ্চ তান পরিবারর মানুর লগে আসিল, গেসিল। এবার জ্যোতিপ্রসাদ আগরওয়ালার পরিবার, মীনাক্ষী আগরওয়ালা, আমার মি তানুর ঘরে ভাত খাওয়া। তে ঔপেইত গেসেগা ভূপেন হাজারিকা গিয়া হমাসেগা মাঝে। তা গিরক ঔগই, Bob Dylan, Bob Dylan, আমি ওখানে নাঙহান মি ওখানে কনফিউশন লাগে। কনফিউশন আছে। কোনো ওই চেইলেও হারপেইতা, হ্যাঁ। We are in the same boat, brother. হান্তে তা মাতেসে, ভূপেন, তাও গিটার বাজেয়া। Bhupen, what is this? Bhupen হাজারিকা ঔ মাতেসে, this is a guitar. খানি শো আর নাটক একটা গিটার অফিসে বাজে আসছে। কতহান পিছে বারো আংকরেসে, Bhupen, what is this? Is a Spanish guitar. No, this is an instrument of social change. Music is the instrument of social change. আজি ভূপেন হাজারিকার কথা তো আমি মাতি। Music is the instrument of social change. কুংগই করেসিল? তার জরম অনার আগে গোকুলানন্দ গীতিস্বামী এহান হারপেয়া তা বাস্তবে পরিণত করে আজি জাত এহান। বারো ঔতার লগে ইথনিক প্রেস, আমার যা পত্র পত্রিকা ই করে। আমার উন্নতির সাহিত্যর বারো ভাষার উন্নতি যে স্পিডহানাত আরম্ভ অইল, 1925-ত্ত পুরি, না, 1975 ইংরেজি পেয়া। এরে 50 বছর এহানর মাঝে আমি একেবারে যে স্পিডহানাত, যে growth of rate, যেহানাত গিয়া আমি ফইলাংগা, এ সময় এহানাত আমার গোকুলানন্দ গীতিস্বামী গিরক, মদন মুখার্জি গিরক, ফাগু পত্রিকার মদন মোহন রাজবংশী গিরকে, তারপরে ইন্দ্র কুমার সিংহ গিরক, অশ্বিনী কুমার সিংহ গিরক, ঔপেইত্ত পুরিতে সেনারূপ সিংহ গিরকর দেখি কবি, এতা কিতাই এ সময় ব্রজেন্দ্র কুমার সিংহ গিরক, এতা আকসাথে সময় আর জরম পড়েসে, ইয়া বারো কাম করলা আরো, আমার সাহিত্যহান এসাদে উন্নতি গেল। 75-র ভিতরে ওর মাঝে হুদ্দা সাহিত্যর উন্নতি অইতে না, ভাষাহানর উন্নতিহান করেসে। এ ভাষার গজে গবেষণা করিয়া ডক্টর কালীপ্রসাদ সিংহ গিরকে পিএইচডি পেইল। পিএইচডি পেইল, তাও বিষ্ণুপ্রিয়া মণিপুরী ভাষার গজে ইয়ে করল, পিএইচডি করল এবং প্রতিষ্ঠা করল। এহান বাংলা অসমীয়ার উপভাষাহান না, এহান সম্পূর্ণ স্বতন্ত্র ভাষা। এহান তা প্রতিষ্ঠা করল। প্রতিষ্ঠা করিয়া তার ইংরেজি লেরিকহানও লিকারলো, ব্যাকরণও লিকারলো, ভাষাতত্ত্বর লেরিকও লিকারলো, অজস্র। হুদ্দা ভাষার য়ারি না অয়, বাকিতা তো করেসে হুদ্দা নাও হে মাতিং, কারণ তার দেখি আর না জরম না অইতে, না অসে। ভাষাতত্ত্ব করলো, dictionary, etymological dictionary, উবাকা আমার ভাষাহান স্বীকৃতই নাসে, উবাকা এটিমোলজিক্যাল ডিকশনারি করিল। পিছে ডিকশনারিহান করিয়া গেলগা, ঔহান ছাপা নুয়ারিয়া, মোরাং দায়িত্বহান দিয়া গেছিল, ম্যানুস্ক্রিপ্টহান। যে এহানর হাবি তোরাং দিয়া যাউরিগা বুলিয়া, authority, letter of authority সহ গেলগা, দিল আর। এরে দাদা গিরকে, শ্যামানন্দ সিংহ গিরকে, সাহিত্য সভার পক্ষত্ত করি। এহান। লিড ভ্যালি। হ্যাঁ? লিড ভ্যালি। ভাই ভূপেন হাজারিকার লগে যেগো আছিল। ও, খারাপ করে দে। না? হানতে? কিন্তু বব ডিলান। আচ্ছা, যেত। হানতে এসাদে করে গিয়া 75-র আগে সাহিত্যহান গেলগা, এগোতে ভাষাহানর উন্নতিহান, যে ভাষাহানর স্বীকৃতি নাসে এহানর গজে এটিমোলজিক্যাল ডিকশনারি, ব্যাকরণ, হাব্বি দিক পরিপূর্ণ করিয়া গিয়া ফৌকরল। 75-এ মাছুঘাটে মিটিং আহান করিয়া, ঔ মিটিং ঔহানাত এপেইতউ আসি গিরি দেন থাইতে পারে। হ্যাঁ, হাই। কালীপ্রসাদ গিরকর যত অপপ্রচার মাহি লিকালে, তা উনি বাংলার উপভাষা মাতেছে, তা উনি এতা মাতেছে, এতা মাতেছে, এতাই তাই প্রপাগান্ডা। প্রপাগান্ডার উদ্দেশ্যহান জেলাসি, অপিতগুড়িতে রং ইনফরমেশন। হাইপোথেটিক্যালি ডকুমেন্টসর গজে এভিডেন্স নেই। আমি ঔহান উদ্দেশ্যহান, শক্তি উদ্দেশ্যহান করিয়া তারও আনার ইয়ে করে। অপির মাঝে বানান আমারতা, বানান সিদ্ধান্তহান নিলাগা। যেহান গোকুলানন্দ গীতিস্বামী গাহিয়ে, গিরকগাছি, মদন মোহন রাজবংশী গাহিয়ে, ফাগু পত্রিকা, এবাও ফাগু পত্রিকা আনছে, এবা তো সাহিত্য সভা ডিজিটাল আর্কাইভ গ্রহণ করিয়া, কালীপ্রসাদ তো প্রায় লমই, ফাগু এবার দরকার নাই। হাব্বিত গবেষণা, হাব্বিত মুঙহানাত থাইতে। তানু সিদ্ধান্ত লইয়া যেহান ব্যাকরণর সিদ্ধান্ত উপেই লসি, অপেইত গুড়িতে ইয়ে লসি, হাব্বি ইয়া করিয়া বানানহান চলিয়া আছে। 1975-এ গিয়া অসু, ঔগো বানানগ অসু, আমিতে দন্ত্য স মাতিয়ার নাই, অসু বুলিয়ার হানতে দন্ত্য স দে না, এতা দে না বুলিয়া সিদ্ধান্ত আনলে অপেইত গুড়ি ভাষা রাজনীতিহান আরম্ভ অইল। ভাষা রাজনীতিহান, মোর লেরিকহান আনিছু। ভাষা রাজনীতি 1975। ঔহানর যেহান বিজ্ঞপ্তিহান, ঔহানও মোরাং কপিহান আছে, টিডিএফ আছে। ঔহানাত সাইন করেছে জগৎমোহন সিংহ, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর সভাপতি। বারো আরাক দুগো আছি, বরুণ কুমার সিংহ, অপিত্যপুরী হেমকান্তি সিংহ। তিনোগিয়ে, তানুর তিনোগিয়ে করেছি হানতে না হই না। ঔবাকা মিটিংহান বইয়া করেছি, তানু বিজ্ঞপ্তিহান লিখেলাই। এবাকা জগৎমোহন সিংহ গিরকতে দৌ অইল হানতে, তা কিয়া এহান করানি অসিল, ঔহানর ব্যাকগ্রাউন্ড ঔহান তা মাতে নাও পারতই, নেই, নেই। কিন্তু বরুণ কুমার সিংহ গিরক এবাকা জিংতায় আছে, অধ্যাপক আও, প্রিন্সিপাল অসিল পাউরি। হানতে তা সিনিয়র লেকচারার বাউ সাদে রিটায়ার করল। বরুণ কুমার সিংহ গিরক, অপিত হেমকান্ত সিংহ গিরক, মোর খুড়তাক। মোর খুড়তাক অইল একাডেমিক গেলে মি এবাকা টটরতৌ। তানু কিয়া করেছিলা ঔহান? এবাকাও জিংতায় আসো হানতে। সত্যহান তুমি মাতো। পাবলিকলি মাতানি লাগতই, গরে ড্রয়িং রুমে মাতিয়া না। হাই, এহান এসাদে এসাদে ইয়া করেছিলাং। আমারতা শুদ্ধ অইতে, শুদ্ধ অইলে শুদ্ধ ডিফেন্ড করো। বারো ভুল অইয়া থাইলে আমারতা ভুল অসে পাউরি, নাইলে ভুল অসে ঔহানউ না মাতিয়া। মাতে পারিয়ার, এবাকাতে আমি তানতে গাবরো বইয়াছিলা সময় 75। হাই তাই কিন্তু নাওয়ার পাশে আলোচনা করলাং। এবাকা তুমি ঔহান বিশ্লেষণ করিয়া শুদ্ধ করবে নাই, ভুল অইলে। ভুল অইলেও তো ইয়া করো। ইম্পানিয়ে মৌনব্রত করানি এহান অইলতাই academic code of ethics compromise করানি। আমার সম্মানীয় গিথানক ইয়াও থাকা। 75-এত্ত আমার সমাজ এহানর ধ্বংসর পথ আরম্ভ অইল। কার বয়ানে সারে গিয়া 75 গেলগা, অধঃপতন আরম্ভ অইল এপেইত্ত, বিভাজন আরম্ভ অইল এপেইত্ত, সাহিত্য সভা জরম অইল ঔহানর সালে। এহান অইলতাই ইতিহাস, ইতিহাস কারেও ক্ষমা না করে। আজি মি মাতুরি কথাহান, মি ইকরেছু কথা এতা ভুল অর, ইতিহাসে কোনোদিন ক্ষমা না করতই। এহান অবধারিত হয়। ঔ মোর জিপুতেও শিক্ষিত জিপুত অইতারা, এবাকা শিক্ষিত জিপুত, হাব্বি জিয়া জিপুত, গিরি গিথানি তা, জিয়া জিপুত শিক্ষিত অসি, উচ্চ শিক্ষিত অসি। উতাই এবাকা বাবাই করেছে অপকর্ম উহান ভোগ করতাইতা তানু সামাজিকভাবে। হবা কাম আহান করে, ডিগ্রি আহান যদি বাপকে লসে, পিএইচডি ডিগ্রি আহান, উহান পুতকে ইনহেরিট মাটির ইয়র দিকে পারতা, না পুতকে করেছে পিএইচডি ডিগ্রি আহান বাপকে পেতে থাক। These are not transferable, not inheritable. These are earned. নাঙ এহান যেহান আর্ন করেছে বাপকে, উহানর হয়তো এফেক্ট আহান বাপক পুতে, বদনাম যেহান করেছে, উহানও শৌয়ে পেইতাই। কিন্তু উহানর কা বুলিয়া দায়ী শৌ জীব না। ভবিষ্যতে প্রশ্ন তুলানি অইতই যে তুমি কিয়া সমাজহানর এরে অবনতির গতে নিলাই। আনতে এবারে মি পুরা আসল বিষয়ে না যাই। আমি শিক্ষা জগতে স্কুলে যেবাকা শহীদ সুদেষ্ণা অনার পিছেতে আমার মাতৃভাষাহান ইয়া করিয়া পাঠ আরম্ভ অইল। অবিতগুড়ি পাঠ্যপুস্তক অইল। এপেইত আপ্পানে বানান সমস্যা, বানান সমস্যা অইলে বানানর দন্ত্য স বুলিয়া একাডেমিক ম্যাটার আহানরে এবাকা সামাজিক সমস্যা, একাডেমিক সমস্যা আহানরে সামাজিক সমস্যার রূপ দিলাতা প্রপাগেন্ডা করানিকা। অর্থাৎ মেজরিটি মানু ইয়ে করলেতে আমার এহানেই চুমইতো। ব্যাকরণগতভাবে ভুলে থাক, এরে উদ্দেশ্য আনলো। অর্থাৎ করেছি তা লিড লইতারাতে বেশিরভাগই শিক্ষক। শিক্ষক যদি academic code of ethics নেই অর, ও তাইলে ও সমাজর হাবিত্ত ডাঙর ক্ষতি করতইগ এবং উহানর প্রমাণহান এবাকা আমি পেয়ে। বারো যেতা শিক্ষক নাই, ওটা শিক্ষার একাডেমিক ওয়ার্ক যদি করতারা, পৈলাকার কইতে একাডেমিক ওয়ার্ক উহানো সত্যনিষ্ঠ অনা লাগতো। একাডেমিক ওয়ার্ক ম্যাথামেটিক্সর তি ইয়ে করে। ভুল উহান ভুল, শুদ্ধ উহান শুদ্ধ। ভুল এহান শুদ্ধ এহানর বিকল্প আহান অনা নুয়ারে। দুহান শুদ্ধ থাইলে, ও দুইহানি অল্টারনেটিভ আহানর অর্থ। বিকল্প কারে মাততারা? ভুল এহান যদি শুদ্ধ আহানর বিকল্প আহান অইলে মি বিকল্প কত উলে যদি অনা নুয়ারে, এহান ভুল ধারণা। ভুল আহান শুদ্ধ আহানর বিকল্প অনা নুয়ারে। এবারে কিহান ভুল অসে, কিহানর কা সমস্যা দাবি অসে, মি বিস্তৃত এবাকা 10-15 মিনিটের মাঝে। কালিও মাতলু কিন্তু এবাকা কালীপ্রসাদ সিংহ গিরকর অন্য লেরিক উতাতে মোর আতে নাওয়া আছে। The Bishnupriya Manipuri Language। অপিত্ত পুরীতে Etymological Dictionary of Bishnupriya Manipuri বা আর অন্যান্য ভাষা তার যে জার্নাল পেপারহান লিখেছে। পৃথিবীর ইন্টারন্যাশনাল লেভেলে বিষ্ণুপ্রিয়া মণিপুরীর ভাষাতত্ত্বর রেফারেন্স দিতে তিনোহানি আর নেই। অর্থাৎ internationally accepted linguist is only Kaliprasad Singha. Me computational লিঙ্গুইস্টিক্সে PhD guide দিল, ও ফামু অনার মি ফোন অকর international recognition, recognised authority আগো এ ভাষাহানর কম্পিউটেশনাল লিঙ্গুইস্টিক্সর একমাত্র এবা পেয়া ডক্টর কালীপ্রসাদ সিংহ। সুইজারল্যান্ডর ভাষাতত্ত্ববিদ আগ যেবাকা আহিল, মোর ইকরাত আছে, তেজপুর বিশ্ববিদ্যালয়ত ভাষণ দিল, যেগই প্রমাণ করেছিল আহোম এতা জেনেটিক, পপুলেশন জেনেটিক্সলো কুঙ্গদত্ত কিসাদে আছিল, লিখালা আছিল। ও যেতালো 12 লক্ষ বছর আগে পেয়া কুঙ্গদত্ত আছিল, লিখালা পারিয়া। ও তার বিশেষজ্ঞ 15 বছর অইল হিমালয়ের পাদদেশে তা কাম করল, অরিজিনালি সুইজারল্যান্ড। তা ভাষণহান লমিলা চা পিতে আং করে হইতা। আমিও সাথে সমস্যা আহানাত ভুগিয়া, আনতে পপুলেশন জেনেটিক্সলো আমার বিষ্ণুপ্রিয়া মণিপুরী এতা কুঙ্গদত্ত আছে, কিতা আছে, তা তি হেল্প করে পারবে। কিতা blood test sample collect করলে করে পারবে। হাবি, তে করতে না, তে তি বিষ্ণুপ্রিয়া মণিপুরীগো, হায়। বিষ্ণুপ্রিয়া মণিপুরী তে হারপা হতো। কিয়া? ডক্টর কে.পি. সিনহার। He is the only man who worked on this. Kaliprasad সিংহ, তার ইকরা আগে পা করেছে। মোর লেরিকেও তার রেফারেন্স দিয়েছে। মোরে পেজ আন দেন। তার দিল। কালীপ্রসাদ সিংহ তার ডোমেইন এ ভাষাহানর কা বুলিয়া তার নাঙহান ছাড়া আর কা আর মোর নাঙহান পেয়ে নেই আজি পেয়ে। বাকি এরে ভাষাতত্ত্ব, ওরে ব্যাকরণ, ওটা এটাই তাই আনপিয়ার রিভিউ না আছে, ম্যাটেরিয়াল। লেরিক আহান ছাপানি আনতে মোরাং যদি 40,000 ছাপতে মি যে আনু লেখে পারতে, যে আনু ছাপা পারতে, 30,000 তাইলে ছাপে। These are not accepted. These are not peer reviewed journal articles. জার্নালর publication অনা লাগতই, which are standard journal, peer reviewed journal. এরে রিসার্চর মূল য়ারিহান এরে। এবার হুদ্দা আহানাত অইলে না অইতই, কমিউনিটিহান হাবি ইয়া করানি লাগতই। তি যদি এক্সিস্টিং যেহান ফ্যাক্টহান আছে, এহান ভুল বুললে, ভুল ঔহান প্রমাণ করানির ইয়েহান তরাং থাইতা। ভুল বুলিয়া প্রমাণ করিয়া, রিসার্চ পেপার লিখালিয়া, হাবিয়ে ঔহান যদি ইয়া করতারা, ঔদিন গিয়া বারো এহান আর অল্টারনেটিভ আহান বা এহান স্থায়ী পারে। সহজ না, এসাদে করে কোনো ব্যাকরণ, কোনো ইয়ের আনএডিটেড, আনরিভিউড যে হাইপোথেসিস কতহান নিয়া এস্টাবলিশ করিয়া প্রপাগান্ডা করলে ঔহান এস্টাবলিশ না অর। একাডেমিক ওয়ার্ল্ডে আমি কোনোদিন না ইয়ে করি। Hypothesis may be correct, but it should be validated with arguments. হানতে বাদে 75 হ্রস্ব উ বুলিয়া ইকরলা ঔপেইত্ত পুরি, এহান দন্ত্য স মাততে হানতে ইকরো। কিয়া হ্রস্ব উ অইতে? এবার মিও প্রশ্ন করানি বুলে, আমিও ডাঙর অইলে, আমিও ঔ জরম অসিলাং, কিন্তু উঠকাও অসিলাং। এবার আমিও তামকরলাং হানতে। এপেই ইয়াতে 75-র পিছেতে হ্রস্ব উ হানতে ইকরলা দন্ত্য স দিয়া বানানলো ইকরলা। এবার ধাতুগো বিসারেয়া না পেইতা। ধাতুগোতে কি করতো? হানতে ঔপেই অধ্যাপক বীরেন্দ্র কুমার সিংহ, অধ্যাপক বুলিয়া বীরেন্দ্র মাতিয়া, কিন্তু তা বোধহয় senior lecturer, selection grade lecturer অইয়া জিসি কলেজেত্ত। সোজা কথায় মাতানি থক নেই। কোনো ডিগ্রি কলেজর শিক্ষক আগো অধ্যাপক অ নুয়ারতারা। এরে মোর ভাতিজা হরেন্দ্র মাতলো। অনলি মিজোরাম গভর্নমেন্টে হাই দেখবেন, যেন টিচার আগো, মানে অফিসিয়াল ডেজিগনেশন মি হার নাপাসু, ক্ষমা করবা। না, they are not professor. হানতে মিতে প্রফেসর আগো আসু, হানতে মি মাতে হিন পাউরি। কারণ এহানি অফিসিয়াল হানো করে হানতে সিনিয়র লেকচারারগো নি কিতানি, ঔ গিরক ঔহানে ডেজিগনেশন আছে। গিরকগই দুগো ধাতু লিখলাইলো সংস্কৃতত্ত। অসু মানে অস যোগ উ। অস উ ধাতুগো, হ্রস্ব উকার উহান, উগো। আমি এহান আজি হারপানি লাগতই এতা। কিয়া হারপানি লাগতই উহান, মি উহানর কাই আসু। অসু উ, অস উ ধাতুগো, বারো উ অইলতাই বিভক্তিহান। হানতে কালীপ্রসাদ সিংহ গিরকে তারি করা ঔতা দেখলো। তো তাহলে তো খাসু হতে কিতাই? খাসু উ ধাতু অইতই, উ কোনো উত্তর নেই। পাসু হতে কিতাই তো? পাস। পাস বুলিয়া কোনো ধাতু আয়তা, না খাস বুলিয়া আয়তা, ধাতু হতে খা। বারো পাসু উ পা। হানতে অসু হতে বারো অস্তে কিসাদে বুলিয়া তা ইয়ে করেছে। গিরিগিথানি, এপেই ডাঙর সমস্যা সৃষ্টি করে দিল তা অজা গিরকে। এগো B verb. B verb এগো যে কোনো ঠার আহানর, ভাষা আহানর সুমুরুগো বুলানি ইয়া করে, ক্রিয়ার মাঝে। ক্রিয়ার মাঝে বি ভার্ব এগো সাংঘাতিকগো। হাবিত্ত স্ট্রং বারো হাবিত্ত এগোর মাঝে গন্ডগোল লাগাইলে। বানান সেকেন্ডারি। বানানর গন্ডগোল এতা consequence of wrong grammar. ব্যাকরণ আগে শুদ্ধ করা। শুদ্ধ ব্যাকরণ যদি নারে ঠার এহানর, এহানর শিক্ষাদান না করানি বারো না অইতই। কারণ উল্টাপাল্টা গুজুয়া, যেহান 100% correct linguistic study অসে, পাবলিশ অসে, জার্নালে পাবলিশ অসে, হাবি ফ্যাক্ট এতারে না করিয়া হাইপোথেটিক্যাল আহান দিলা দে, প্রথম হাইপোথেসিস ইলতাই বি ভার্ব করবো যে। বি ভার্বে অ্যাটাক করলাম, আস্তে আস্তে জাতহানর, ভাষাহানর গুরিবা হাবি কাপে দে না পারে। বি ভার্বগো এবাকাতে ধাতুগো অস নাগই, অ। বিষ্ণুপ্রিয়া মণিপুরী ঠারে অ। এবাকাতে অসুও যদি ধাতুগো অর, তাহলে অসুওতে হারপেইলু। অইতৌ অতে ধাতুগো কিগো অইতই? অইতৌ অতে দন্ত্য স অতে নেইলান্তে, অতে ধাতুগো, ধাতু অতে কিতা এপেই অইতই বারো আপেই কেলইয়া গিয়া বারো নেইতই আর। ধাতু ইনভেরিয়েন্ট কম্পোনেন্ট। হানতে বি ভার্বে অর, অস ধাতু গিয়া অরগা থাক, না অইতই নাই হুপেই গিয়া। হানতে এবাকাতে আমি ঔহান ধরলাং। ধরিয়াতে এগোর মূল ধাতু অ, এগো তো কুরাংত আছে। বুলে সংস্কৃতর ভূ ধাতুত্ত আহে। হানতে অস ধাতুও কিন্তু সংস্কৃতে আছে। অস ধাতুও modern Indo Aryan language এতা বি ভার্বর ইয়র মাঝে গিয়া এগো ব্যবহার না অর। এতা হাবি ভূ ধাতুত্ত আছে তা। ঔহানর প্রমাণহান কালি দিলু। এবাকা মি চেইলুতা, মিতে রিসার্চার আনতে কালীপ্রসাদ সিংহ গিরকর প্রত্যেকহান জিনিসও আমি বার ক্রস ভেরিফিকেশন আহান করানি লাগে। কারণ তারতাও ভুল অইতে পারে বুলিয়া মি করলু। করিয়া গিয়া যেহান পেলুগা, ঔহান দেয় এহান। যে অন্য modern Indo Aryan language যেতা আছে, এতা আমি journal paper collect করেছি। ওপে হিন্দির মাঝে বি ভার্ব কিগো? হিন্দির মাঝে ইলতাই হোনা। যেগরে আমি ভার্বেল নাউনগো অইলে অনি বুলতাঙাই। ধাতুগো অ। ভার্বেল নাউনগো বিষ্ণুপ্রিয়া মণিপুরীর ঠারে অনি বারো অনা। অনি বা অনা। এতা বি ভার্বগো তাইলেতে হিন্দির মাঝেতে কিগো? হিন্দির মাঝে বি ভার্বগো বা ভার্বেল নাউনগো হোনা। তানু লিখেছি, এগো সংস্কৃতর ভূ ধাতুত্ত ভবতি ইয়া আয়াসেগো। প্রাকৃত, শৌরসেনী প্রাকৃতর মাধ্যমে আয়াসেগো, ভূরি। ওগোত্ত আয়াসে। নেপালিতে কিতা? নেপালির বি ধাতুগো হুনু। আয়াসেতা ভূ ধাতুত্ত। অর্থাৎ হো। পাঞ্জাবিরগো কিগো? হোনা, আমি হিন্দির দিকে হো। ও আয়াসেতা ভূ ধাতুত্ত। গুজরাটিরতা কিতা? হোবু। আয়াসেতা ভূ ধাতুত্ত। মারাঠিরতা কিতা? হোনে। এগো আয়াসেতা ভূ ধাতুত্ত। বাংলারতা কিতা? হওয়া। বা, অর্থাৎ হ। ধাতুগো হ। এগো আয়াসেতা ভূ ধাতুত্ত। অসমীয়ারতা হুয়া। এগো আয়াসেতা মাগধী, এবার বাংলারতাও মাগধী। এগো ভবতি, এই ভূ ধাতুত্ত। অপিত বুড়ি সিলেটি বাংলাত আয়াসেতা ওয়া। ওইসি, ওইমু, ওইতাম, ধাতুগো অ, ওয়া এতা ভূ ধাতুত্ত। বিষ্ণুপ্রিয়া মণিপুরীত আয়াসেতা অ, ধাতুগো অ, আয়াসেতা ভূ ধাতুত্ত। কম্পারেটিভ স্টাডি না করিয়া হাইপোথেসিস আহান দিয়া সমাজে এরে বিশৃঙ্খলতা করে। এহান মোর কম্পারেটিভ স্টাডিহান, জার্নাল পেপার। এহান কোনো কাউন্টার দিয়া পারতা না। একরুম এগরে বারো সাবস্ট্যান্টিয়েট করানি কাউলি। জেনারেশন 1 তে গেলগা, ওতা উত্তরও না দিলা। আর আকৌ গিরিগিথানি মঙ্গলবাবু সিংহ বুলিয়া ই করেছে, মোর জাঙকো। ইমে এহানরে সাপোর্ট করিয়া তানু বাদে দলগতভাবে সাহিত্য পরিষদ এহান করেছে। করিয়া গিয়া অস ধাতুগো বুলে, এখন গিয়া ঠেকলা তাতে আকপে গিয়া নেইলগা। ওইতো ওতে নেইল হানতে একরুম, তার জেনারেশনে বারো হাইপোথেসিস আহান দিলা তাই অস এগো ইনকমপ্লিট ধাতুগো। অর্থাৎ ইনকমপ্লিট ধাতু কারে মাততারা, যে ধাতুগো ক্রিয়ার হাব্বি রূপে না থার, আরাক আগই ওগরে সাবস্টিটিউট করের, ওগো যায় ইনকমপ্লিট ধাতুগো বাই ডেফিনিশন। বিষ্ণুপ্রিয়া মণিপুরীত কালীপ্রসাদ সিংহ গিরকে অলরেডি গবেষণা করে মাতের তাই বিষ্ণুপ্রিয়া মণিপুরীত ইয়ার ইনকমপ্লিট ধাতু হুদ্দা দুগ্গ আছে। আস, মি আসু, বারো ভবিষ্যৎকালে মি থাইতু। আস ও রিপ্লেস অর থাই, থাও। এর সাধারণ কথা। এহান আমি হাব্বিয়ে সাহিত্য সভার প্রত্যেক ব্যাকরণ জ্ঞান এহান থানা লাগতো, যেহান 7-8-র ব্যাকরণ। আমি ওহানাত পিছে যাইতে। আরাক আগো তাই গ, মি গেছিলুগা, ওপে গ ধাতু, গম ধাতু তাই, গ, বা যিতৌগা, ওপে য। এ দ্বিয়গি ইনকমপ্লিট ধাতু, যুগল। অর্থাৎ, রূপ আহানাত এগো, রূপ আহানাত। এর এহানর ইয়ে করে আর এখন আরাক হাইপোথেসিস আহান তাই, অস এগো উনি ইনকমপ্লিট ধাতুগো। লেরিক আহান তো নাওয়ার, লেরিক আহাত লিখলা। ওগো ভবিষ্যৎকালে গিয়া অইতৌ বা আর ইয়ে দিয়া। Whose hypothesis? Birendra সিংহর হাইপোথেসিস তে ভুল। একরুম বারো নুয়া ভাষাতত্ত্ববিদ আকতা লুকলেছি। উতাই বারো মাততারাতে অস এগো উনি ইনকমপ্লিট ধাতু। মি পুরাহান দেওয়া আছে, এবার কমপ্লিট ধাতু। হাব্বি রূপে আছে, মি অইতৌ, মি অসিলু, মি অথাইম, এপির মাঝে কুম্পি যায় তো ইনকমপ্লিট। অতীত, বর্তমান, ভবিষ্যৎ হাব্বি রূপে ধাতু যে আগ থাইলে, ওহানে কমপ্লিট ধাতু। হানতে অ ধাতু না, অস চলানি কা বুলে, হাইপোথেসিস ওহানরে এস্টাবলিশ করে দেয়, ইয়া বি ধাতু হলো, এটা হাব্বি, ইয়ে করে। ডক্টর আমার রামলাল সিংহ গিরকে অবাক হয়, মাঝে যাই। এখন তে কনক্লুশন তাই, ওজা। ধাতুগো? অ ধাতুগই, অজ ধাতুগই, ফর্ম তিনহানি খানি ক্লিয়ার বুঝা। আচ্ছা, মি মাতি। মানে complete one. Complete আন, এবাকা আমার ঠারে যে ধাতু আছে, এ বি ভার্বর, এগো অ ধাতু। অ। সিলেটিত অ। বাংলাত হ। ঔপেইত পুরিতে অসমীয়াত হ। বারো হিন্দি টিন্দি হাবিতাত হ। এগো তানুর বি ভার্ব ওরে পরিষ্কার করে। বি ভার্ব মানে অনি না, অনি, থানি, মি হইতো নাই। এখন অজ ধাতু পিকচার কিসাদে? সংস্কৃতে অজ বুলে ধাতু আছে। ও ডাইরেক্ট আমার, মানে আমার পেট আনিয়া ও দন্ত্য স ওরে সাবস্টিটিউট, ওরে মানে সাবস্ট্যান্টিয়েট করে আনিয়া যুক্তিলো করি বুলিয়া করতে আই গিয়া এরে self contradiction I. হানতে অজেও আমারাং কিয়া না আহেছে, এহান উল্টাই, বা না আহেছে এহান রিয়ান উল্টাই। পাণিনি সূত্র, সূত্র নাম্বার কতিহান মোর লেরিকহানাত আছে, তানু মাতেছে এহান। অস্তর্ভূ সত্র। অজ is replaced by ভূ। অর্থাৎ অজ এগো গিয়া রিপ্লেসড বাই ভূ ধাতু। অর্থাৎ প্রাকৃতত গিয়া এহান ভূ ধাতু আছে। অস্তর্ভূ। হানতে অর্থাৎ এর পিছেদে গিয়া নব্য modern Indo Aryan language এতার মাঝে এহান হাবিও আছে। এবাকা হবা হবা কথাও আছে, এসা মি গিরিগিথানি যে কোনো ব্যাকরণ আন বা ইয়া আন হলে, হাবি কথা ভুল না অন্য। এহান মনু দেন, এহান ভুল হতে পারে মাত্র, হবা কথাও আছে। এপেই আমার রবিকান্ত বুলিয়া, আমার নোয়া ভাষাতত্ত্বর ইয়ারিদের শৌ, হবা আছে, ইন্টেলিজেন্ট শৌ, মেধাবী শৌ করে, কিন্তু তা রবিকান্ত মোর ইয়ে হো, যে মোরে বিনি বুলে। তা করেছে আনকা মি অনুবাদ। He is very intelligent, কিন্তু তাই, মানে তার academic code of ethics নেই। এবাকা তার লেরিকহানাত হাব্বি যে ভুল আছে, উতা না। বীরেন্দ্র অজারতা হাব্বি ভুল আছে, উতা না। মি কিহানাত নাছে, মি মাত্র। ঔপেইত মঙ্গলবাবু সিংহ গিরকরতা ভুল আছে। উতা তো হুনার টুকরা কি আছে। আমি তো শুদ্ধ আনবা হবা আনে লইতে। হানতে এপেই মারাঠির মাঝে এওরিস্ট টেন্সে অজ ধাতু হুদ্দা বচন আহানাত, পুরুষ আগত অজ ধাতু আহেতা মারাঠিত। ঔহানর কাউলিয়া পরেশ মজুমদার পুরানা লেরিক আহান আছে, মোরাংও আছে, হাবিও হারপাছে, নুয়া আহান কিতাও না। ঔপেইত এবার তো অজ আছে না। হানতে আমার ঠারও আছে বুলে, আরাক হাইপোথেসিস। এসাদে পাগলামি করানি, it should be verified, it should be published by logic. মিও যদি ইকরুলি, মোর হাইপোথেসিস আমি তুই নাই, but till I publish and establish it in the research community, it is not accepted. Accepted fact আহানরে, ওরে বি ভার্বর যত modern Indo Aryan language আছে, এতা বি ভার্ব বুঝাতো, এমনকি মহারাষ্ট্র, এরে মারাঠি। হানতে হানতে ইয়ে, হারপেইলে এবার তোর প্রশ্ন। হ্যাঁ, এবার অজ ধাতুর কোনো অস্তিত্ব আমার বি ভার্বে নেই। ঠিক আছে? এবার 1 নম্বর বললাম। 2 নম্বর বললাম, এবাকা 2 নম্বর বললাম এটাই, আসু, মি আসু, মি করেছিলু, মি খাছিলু, মি অছিলু, অছিলু, ধাতুগ অ নাই, ছিলু ও এটা ক্রিয়া বিভক্তি। করেছিলু, ধাতুগ কর। পিছেদে ইছিলু, ও এটাই ক্রিয়া বিভক্তি। ঠিক আছে, খাছিলু, যেগুলো অতীত কালর, অর্থাৎ পাস্ট টেন্স, অর্থাৎ past perfect tense, present perfect tense, এতা হাবি। এ ধাতু এগো, আস ধাতু, আস এগো। এগো বীরেন্দ্র ওঝায় কিতা করলো? ব্যাকরণ কৌমুদীহান খুললে, দেখিয়ার, হ্যাঁ, ব্যাকরণ কৌমুদীহান খুললে, দেখিয়ার, আস ধাতু ঔপেই আছে। ঈশ্বরচন্দ্র বিদ্যাসাগর ব্যাকরণ আছে না, ও পেল, দন্ত্য স ওলা আছে না, এগো আহিতা আমার। আস। গিরিগিথানি, বাংলাত নিতাম, মি যেবাকা ইউটিউবে কম্পারেটিভ স্টাডি করাই। বাংলা আছে, আর আস ধাতু, আর তা কোন কোন আছে, এসাদে। বুললে, বাংলাত আছে, অসমীয়াত আছে, মই কৰি আছিলো, মই খাইছিলো, মই হৈছিলো, মই হৈছো, আছো। হানতে বাংলাত বারো অসমীয়াত তার ধাতু দেখিব। তানুর ধাতু, আস ধাতু। আ বারো ছ। বিষ্ণুপ্রিয়া মণিপুরীত আ বারো ছ। আগ ধাতু। কারণতা they are cognate languages. Cognate ল্যাঙ্গুয়েজে ধাতু আগ আছে। এমনি মি হুদ্দা মাতলে না অইতই না, হাইপোথেসিস আহান করলে না, যে এস্টাবলিশ করা অইতই, প্রমাণ করা অইতই। এমনি আস ধাতু অইতই, পুরান্ত আই। এরে আছে ও, আ বারো ছ। এগর উচ্চারণ আমি বাংলায় ছ বুলতারা, অসমীয়ায় আমার দিকে ছ বুলতারা। আমি অসমীয়াতে কিয়া কইছি, তার মধ্যে দন্ত্য স না কইছি। কেন আছে? উচ্চারণলো না বই, ও আনা দায়িত্ব তো এবার। হানতে আমার আর এবার ও আস ধাতুও আস বুলিয়া ডেন্টাল এস উচ্চারণ করিয়ার হানতে ধাতুও লিখার লাঙ্গাতে গিয়া এহানর যুক্তি আনতে হইতে গিয়া যে এগো আস ধাতু তো আছে। গিরিগিথানি, সংস্কৃতে দেখো আস ধাতু বুলিয়া আছে। This is a dynamic verb. Dynamic ভার্বগো, ডাইনামিক রুটগো। ওগো স্ট্যাটিক ভার্বে ব্যবহার না অর। এরে অচ্ছত্ত আছে, আছেগো ইলতা স্ট্যাটিভগো। পুরা কন্ট্রাডিকশন একটা। এতা স্টাডি না করে আমি আনি মাতলে ইলতা বা ওর মাছুঘাটে বা কোম্পানি দিয়া সিদ্ধান্ত আহান লইলে কিতা একাডেমিক ওয়ার্ল্ডে ইয়া করতাম এটা, না ইয়া করতাম। অচ্ছ ধাতুত্ত আছে, এগো স্ট্যাটিভগো। কিয়া স্ট্যাটিভগো লাগিলতা? বুললে, করেছিলু। এহান মরফোলজি আর কি, অর্থাৎ রূপতত্ত্ব বিচার আনা লাগে। কোন কোন ধাতু প্রত্যয় বিশ্লেষণ করতে গেলে রূপতত্ত্ব বুঝা যাবে। কর, ইয়া, আস, ইল, উ। এগি ইলতাই রূপমূলগি, বা আমি যেতারে সাধারণ ভাষায় ধাতু, প্রত্যয়, বিভক্তি বুলিয়ার আমার ব্যাকরণে। কর ও মূল ধাতু। ইয়া ওগো প্রত্যয়গো। কর ওগর লগে ইয়া ও যোগ অইয়া নন ফাইনাইট স্টেমগো অরগা। অসমাপিকা অরগা। ওগর লগে আস ধাতুগো লাগিল ওগো অক্সিলারি রুটগো। ও অক্সিলারি রুটগো লাগিয়া গিয়া এরপরে কর ইয়া আস ইল উ। ওরে উ বলতে আমার বচন, লিঙ্গ বারো পুরুষবাচক বিভক্তি। ক্রিয়া বিভক্তি এগর স্ট্রাকচারহান ইলতাই প্রত্যয় থার বারো কম্পাউন্ড টেন্স যদি অর, যৌগিক কাল যদি অর, ওর মাঝে আস ধাতু, নাইলে ভবিষ্যৎকাল অইলে থাক থাইতই বা থা থাইতই। মি থাক থাইতৌ বা এই সাথে থা ধাতু। আস নাইলে থাই, এতই কিন্তু আর কোনো না পায়। অবিদ্যপুরীতে উ ইলতাই। এন্ড করেছিলু, কর ইয়া আস ইল উ। এখন মাতে করেছিলু, ইকার ও পুরাং তাই। কর ইয়া আস ইল উ। অবিদ্য অসমীয়া কিতা উদ্রা। কৰিছিলোঁ, কর ইয়া আস ইল উ। হুদ্দা ওরে বিভক্তি হব। পুরুষবাচক লিঙ্গ বিশেষে বিভক্তি হব তঙাল। বাংলায় করিয়াছিলাম, কর ইয়া আস ইল আম। ওরে লাস্টর ও পরিবর্তন। বাকি ধাতু গিয়ে একটা। হানতে এরে স্ট্যাটিভ এগো অক্সিলারি ধাতু। অক্সিলারি ধাতু বিষ্ণুপ্রিয়া মণিপুরী ঠারে বাংলায়, অসমীয়ায় এগো ইলতাই অক্সিলারি ধাতু আস নাইলে কম্পাউন্ড টেন্স যৌগিক কাল। বারো কাল যৌগিক কাল বুলতে একদম বারো অজাগিরকে ভিডিও মাতে দেওয়া এডিট করিয়া ও নেই করে দিছি, তারে চিন্তা করা হয়নি। আমার তো যৌগিক কাল নেই বুলিয়া মাতলো, মোরে শিরাপুর দিছে। যৌগিক কাল নেই, শুকনা পাকরে কে টটরা। যৌগিক কাল কম্পাউন্ড টেন্স সংস্কৃতে নেই, ওহান হাই। সংস্কৃতর চশমা হাবি ভাষা নাচে। সংস্কৃতর নাতিনকগো ইলতাই বিষ্ণুপ্রিয়া। ববাকর হাব্বি অবিকল ববাকর কি নাও আছে। কতহান বৈশিষ্ট্য আহে এটা। বারো নিজর বৈশিষ্ট্য আছে। Modern Indo Aryan language যেতা ভারতে আছে, হিন্দিত্ত করিয়া, অসমীয়া, বাংলা, হাব্বিত কম্পাউন্ড টেন্স আছে, যৌগিক কাল আছে। এহান আরম্ভ হয় তার রিসার্চারে মাততারা অপভ্রংশ। এহানাত সমাসে এটাও কম্পাউন্ড ভার্ব, যৌগিক ক্রিয়া। যেমন যৌগিক ক্রিয়া গজে কালীপ্রসাদ গিরকে খানিক প্রায় কাম করে। মি ওহানরে বিস্তৃত করিয়া এরে পেই করে দিছি আর্টিকেল। এহান অনলাইনেও আছে, এপেইও আছে। কি হবে? যৌগিক কালে দুগো ভার্ব, যুগ ক্রিয়ার মাঝে দুগো থাকে। দুগো ক্রিয়া। পয়লাকার ওরে মূল ক্রিয়াগো, ওর অর্থহান থার, পিছেকার ক্রিয়া ওরে vector verb, light verb বুলতারা, ভেক্টর ভার্ব। ও নিজর অর্থহান নেই করিয়া, এরে মূল ভার্ব এগর অর্থহানরে তা পাংলাক। নুয়ান্সহান, মানে রেপহান তা ইয়ে করে। মি উপেই উদাহরণ দেউরিতা, যেসাদে রাধাও নাচিরি পে, রাধাও মূলগ। মূল ক্যারেক্টার রাধার নৃত্য যেবাকা রাসহানাত যুগলহান যেবাকা উবা অইতারা ঔপে কৃষ্ণর মাহাত্ম্যহানরে তেই রেপা ইয়ে করে। ঠিক আছে, তে আমার যেমন ক্রিয়া খা বেললু। এর না হইয়া, না মাতিয়া, খা বেললু। দুগো ক্রিয়া, খানি বারো বেলানি। এমনে বেলানি মানে থ্রো এওয়ে। খানি মানে তে ই দুই অর্থহান পুরান। মি খেয়া কিতা বেলা দিলু থা। অর্থাৎ খেইলু বুললে লমসিলুহান, আরাক নুয়ান্সহান, বারিক রেপাহান দিলে তা খা বেললু। হানতে বেললু নাই। বেলা মানে নিজর অর্থহান নেই করিয়া, শুদ্ধ এহানরে খা বেললু মানে বেনিফিটহান কুংগই পেইলু, মি পেইলু। খা দিলু। খা দিলু। মি খা দিলু। অর্থাৎ মালকে শৌগরে ইয়ে করলা, তাই খা দিলু। ইমাই দিলু হানতে খা দিলু। অর্থাৎ বেনিফিটহান মালকর। হানতে খা দিলু বুলে। হানতে খা বেলানি, খা দিলু। হ্যাঁ, খা দিলু এহানে। তফাৎহান অইলতাই, বারিক রেপাহান অইলতাই, বেনিফিটহান এগদে যারগা, নাইলে ওগদে। যৌগিক কালর সম্বন্ধে বিস্তৃত মি করে। বাংলার মাঝে এরে ভেক্টর ভার্ব এতা। যৌগিক কাল না। হ্যাঁ, যৌগিক ক্রিয়া, সরি। যৌগিক ক্রিয়া। যৌগিক ক্রিয়া। দুগো ধাতু না। দুগো ধাতু না, দুগো ক্রিয়া। হানতে এ দুগো ক্রিয়া আগো, মেইন ক্রিয়া আগো, আরাক আগো ভেক্টর ভার্ব। এরে না থাপি ডিটেইল আছে, মি সংক্ষেপে মাতুরি। হানতে যৌগিক ক্রিয়া এতা, এরে modern Indo Aryan language হাবি আছে। বাংলাত আছে, খেয়ে দিলাম, খেয়ে ফেললাম। হানতে ভেক্টর ভার্ব এতা বাংলাত আছে প্রায় 20। আমারটারেও প্রায় 18 না কিতা আছে, এহান মোর আছে, এত বিস্তৃত কালিটো গিরকে নাও করেছে, কিন্তু মি এক্সটেন্ড করলু। কম্পাউন্ড ভার্বর কথা গিরকে মাতে। কম্পাউন্ড টেন্স এহান নেই বুললাম। দি বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ লেরিক ঔহানর ভার্বর চ্যাপ্টারহানর পইলাকায় আছে, মি উপেইত্ত করিয়া দেন। কম্পাউন্ড টেন্স অইতে গেলে আর আছ বারো থাইতই ঔহান উপেই করা আছে। গিরকে ঔহানও করে গেছে, কমপ্লিট একেবারে। ঔহানরে আমি বিস্তৃত আরাকউ ইলাবোরেট করে দিলাম। হানতে অনেক ভাষায় কিতা আছে, এরে আছ এগো বা থা এগো, এগো লাইট ভার্ব। হানতে অনেক ঠারে বা আমার ঠারেও বালা, খেইতে আসিলু, খেয়া আসিলু বুলে আলাদা করে ভার্ব করে লেখে পারিয়ার, বারো ইয়ে করে, বারো করেসিলু বুলে আকপিত গোটাও করে। এরে ভেক্টর ভার্ব এগো, ভেক্টর ভার্ব এগো, খেই করে দেনা, বারো আকপিত করানি মাঝে, আমারতা হুদ্দা কতহান ইয়ে খেই করে ই করিয়া। করিয়া আসিল, কাম এহান মি করিয়া আসিল, করতে আসিল, বুলে আলাদা করে। বাংলায় তো ঔসাদে আছে, করতে থাকবো, বুললে ওরা আলাদা করে। হিন্দি বারো ইয়ার ঠিক আছে, তানু কম্পাউন্ড টেন্স না, ভেক্টর ভার্ব তো তানু ইয়ে আলাদা করে। ভেক্টর ভার্বর ভিতরে, ভার্বর রূপহানর ভিতরে, এরে ধাতু অইয়া হমাসে এতা, মাগধী প্রাকৃতত্ত আছে, অসমীয়া, বাংলা, বারো বিষ্ণুপ্রিয়া মণিপুরী তিনহানি ভাষা, উড়িয়াত থাইব, উড়িয়া আমি স্টাডি না করেছি। আচ্ছা, এপির মাঝে কিতা আছে, করেসিলু বুলে ওর শব্দ আগো থম। আছ ধাতু অইয়া হমাসে। হানতে compound verb and compound tense এতা আমার জাতে নেই, ঠারে নেই বুললে ঠারে হানতে পুরা ফিজিক্যালি কোনো স্টাডি না করে মাতলা। মি চ্যালেঞ্জ করুরি না, মোরে কাউন্টার দি। নাও, আগু নাও, ই করতে। হানতে এহানর মাঝে ই করে ইতা, এহানো নি কষ্টকল্পিত। কালি বলে, কোন সে? মি কষ্ট করে, সুনীতি কুমার চ্যাটার্জি কষ্টকল্পিত করে এতা। এর মানে, তানুর মধ্যে বাণীকান্ত কাকতিও ভুল। অবিদ্যপুরীতে গোলোক গোস্বামীও ভুল। পৃথিবীহানর যত অসমীয়া বাংলা ভাষাতত্ত্ববিদ আছে, এরা ভুল। আমার বিষ্ণুপ্রিয়া মণিপুরী কালীপ্রসাদ ভুল নেই, তানু এন কি আর? এসাদে করে আপনার ফাগিহান দেখি। এনে ভাষাতত্ত্ব ফাগিয়া। ফাগি করতে তাই ফাগিহান করে, আর কি করে। হানতে তোর প্রশ্ন নেই। আচ্ছা, লাইভো রান্তা আমিও বুঝাক, আমিও বুঝি। স ধ্বনিগো হ ধ্বনিত রূপান্তর অর হানতে যে আমি স-র জায়গা দন্ত্য স ব্যবহার করানি, এ কথাহানর যৌক্তিকতা, যুক্তিযুক্ততা কতিহানি? ঔহান মোর আর্টিকেলও আছে, কিন্তু মি বারো মি হাবির রমাত। এহান ধ্বনি পরিবর্তনর নিয়ম। ধ্বনিগর রূপকগ ইলতাই তি যে বর্ণগ ইকরে। এ বর্ণগর উচ্চারণ এ কনটেক্সটে, এ ভাষাত এসাদে অইতই। এহান উচ্চারণ বিধি থাকে। হানতে যেমন ধর, স হ নার, এতা আপানে। ধ্বনিগো কিগো? এপেই ধ্বনিগো ডেন্টাল S। স। স। সগো, আমি রূপকগো, আমি কিয়া স ইকরিয়ার? এহানো প্রশ্নহান। দন্ত্য স ইকরানি, স ইকরানি, ঔহান আলাদা। কিন্তু ঔহান মি কিয়া ইকরতাঙাই, ঔহান মি মাতিং নে বাকা, কিন্তু তোর প্রশ্নহার আগে উত্তরহান। এগো ধ্বনি পরিবর্তনরহান, এহান বর্ণর না। ধ্বনিহান আমি স ঔহান হর দাতা, হাবি সময় দা। খ ঔ তোর, খেইলেগো, তে না হাসু বুলিয়া। খ ঔ তে কিয়া, হইলে না। হানতে ধ্বনিও পরিবর্তন অইতা। ডেন্টাল S ও কিয়া, হর দা, কিয়া অর্থা? অর্থাৎ, টেন্ডেন্সিহানতাই, নিয়াম বাধাপ্রাপ্ত ধ্বনি এনাত্ত, বাধা কম ধ্বনি এনাতে জানো। ডেন্টাল S এগর বাধা নিয়াম, হ বাধা কম। ঔহানলো ডেন্টাল S ধ্বনিহান, দন্ত্য ধ্বনিহান, দন্ত্য স নাগই, বর্ণ নাগই। ধ্বনিহান, দন্ত্য ডেন্টাল বার, দন্ত্য ধ্বনিহান গিয়া হ ধ্বনিত রূপান্তরিত হয়। এহান তাই ধ্বনি পরিবর্তনর নিয়ম। একরকম ঔ ধ্বনিহানরে আমি আকতাই দন্ত্য স ইকরতারা, আকতাই স ইকরতারা। একরকম কিয়া দন্ত্য স ইকরতারা তা আমি ঔরে ডেন্টাল S করে উচ্চারণ করিয়ার। বারো স গো আমি আমার ঠারে ডেন্টাল S করিয়ার। অসমীয়ায়ও ডেন্টাল S কথা। উচ্চারণহান ডেন্টাল S। ইকরানিহান এরে স ইকরতারা। এখন কিয়া স ইকরতারা? একরকম আইন তাই আসল কথাহান। Thank you. বানান এহান মি প্রায় নাও নাছিল, পিছে তোর দৌলিয়া, তি প্রশ্নহান আনলে আনতে মি মাতি। বানান এতা পৃথিবীহানর যত ভাষা থাক, বানান দুই নমুনা। আরাক আহান অইলতাই শ্যালো অর্থোগ্রাফি, বানানরে টেকনিক্যাল ল্যাঙ্গুয়েজহান অর্থোগ্রাফি বুলতারা। বারো এমনি অইলতাই স্পেলিং বুলিয়া, কমন ভাষা। শ্যালো অর্থোগ্রাফি, বারো deep orthography. Shallow orthography অইলতাই, যেসাদে অক্ষরগো আমি ইকরিয়ার, বর্ণগো ইকরিয়ার, বারো উচ্চারণহান একদম কাদাকাদি। অবিকল না হয় কিন্তু। অবিকল উচ্চারণলো কোনোদিন বানান ইকরানি সম্ভব না হয়। এহান মোর আর্টিকেলহান আছে, বারো ভিডিও আছে। কিয়া না আরো আনো প্রশ্ন করলে মি উত্তর দিম। শ্যালো অর্থোগ্রাফি অইলতাই, যেসাদে বর্ণগই, যেগই করিয়ার উচ্চারণহান, ঔগর একেবারে কাদা, অর্থাৎ একেবারে সমান নাগই, কিন্তু হাবিত্ত রিপ্রেজেন্ট করে ধ্বনি। শ্যালো অর্থোগ্রাফির ভাষা কিতা আছে? আমার ঠারে মি করেছি ঔহান ঠাই বানান। ঔহান অইলতাই সংস্কৃত। সংস্কৃত এহান একদম পারফেক্ট ল্যাঙ্গুয়েজ। যেসাদে ইকরার ঔসাদে উচ্চারণ। হ্যাঁ, আমি সাহিত্য বুলতাঙাই। সাহিত্য ইলে কিতা অইতই? অবিকল উচ্চারণলো যদি সাহিত্য ইকরানি হয়, তালব্য শ আকার হত হ্রস্ব ইকার তৈ তৈ এক। সাহিত্য পরিষদে ইকরতাইগো। কিয়া? সাহিত্য তৈ। আমি তে সাহিত্য না মাতে। সংস্কৃতে মাতলে সাহিত্য অইতই। পরিষদ। পরিষদ বানানগো মাত। প, র হ্রস্ব ইকার মূর্ধন্য ষ দ ইকরে। কিয়া ইকরে? মূর্ধন্য ষ উচ্চারণ আমি করে পারিয়ার না। উচ্চারণ করে আর তালব্য শ। তালব্য শ ইকরে দেয় না। না ইকরে। বিষ্ণুপ্রিয়া। বানানগো উচ্চারণ মতে কিতা অইতই? ব ত হ্রস্ব ইকার দন্ত্য স, ন হ্রস্ব ইকার, প্রিয়া, তি আপরতই গো, মূর্ধন্য ষ নিয় আবার বক্তা আন কিয়া দিয়া তা। বুললেতে, কারণহান এহান। আমি ডিপ অর্থোগ্রাফি, লু বানান ব্যবহার করিয়ার, আমারতাও করিয়ার, বাংলাতেও করতারা, বিভিন্ন ভাষাতাই করতারা। হিন্দি কিন্তু শ্যালো অর্থোগ্রাফি আছে। কিন্তু আমি ডিপ অর্থোগ্রাফি, বাংলাতেও করিয়ার। ঔহানলো তৎসম শব্দ যেতা আছে, যেতা সংস্কৃতর অবিকলে আছে আমার সমাজে, ঔতা সংস্কৃত বানান মতে। সংস্কৃতে যদি দীর্ঘ ইকার দেছি, আমারতাও দীর্ঘ ইকার দিয়া। বিষ্ণুপ্রিয়াও মূর্ধন্য ষ নিয় ইকরিয়ার তা সংস্কৃত বানান মতে। তদ্ভব শব্দ যেতা আছে, যেতা প্রাকৃতর মাধ্যমে আছে, প্রাকৃতর রূপ ঔহান জিংতা করে তা আমি আমার বানানগর মাঝে। অচ্ছত্ত আছে আরো আস, আ বারো ছ, মাতেতে ছ বুলিয়া। পরিষদও সংস্কৃত অবিকল আছে আরো, স মূর্ধন্য ষ করিয়া। বারো মাস, মাসেও তো দন্ত্য স ইকরে যাইব। উতালে তো মহান বুঝাইতে বুলে নাই করে। মৎস্য, মৎস্য বুলতে সংস্কৃত। ঔ তো মৎস্য আছে তা। মৎস্য ঔ তো করি মাছ, ঔহানলো সবই করি। বৎসর ঔহানো, বছর সবই করি। বৎসর ঔ তো বছর, ঔ তো বছর। এতা কালীপ্রসাদে ইকরা দাবি আছে। বারো অন্যান্য লেখক হানতে আমার বানান এহান সেকেন্ডারি। ব্যাকরণ ঔহানর যেহানি ভুলানি আছে, বিশেষ করে ব্যাকরণহান সম্পূর্ণ ভুল, এবাকা মি আনিয়া আছি। এহান কালীপ্রসাদ সিংহ, MA, PhD, D.Litt, গীতাচার্য করা। এহানাত কোনো কি ভুল আহান নেই। কুমি ভুল? এমাটিক শুদ্ধ ব্যাকরণ আমার সমাজে আনা দিয়া গেছে গিরকে। ঔতাও মাত্র 15 দিন এই আগেকার ব্যাকরণ এহান সরকারি পয়সালো মধুরা সিংহ, বিএ নর্মাল। গিরকে ঔ চেষ্টা আহান করেছে, মি ধন্যবাদ দেউরি। কিন্তু তার কনসেপ্ট একেবারে হাব্বি ভুল না মাত্র, বেশিরভাগ কনসেপ্ট তারতা ভুল আছে। এপেই present perfect tense, টেন্সহান পেয়া নির্ণয় করানি ভুল করেছে, ধাতু নির্ণয় করানি ভুল করেছে। মোর কলম আগো আছে, এ পারফেক্ট টেন্সহান। পারফেক্ট বুলে। হানতে নিজর ভিতরে এমাটিক ডেফিনেশন আনাতে কনফিউশন আছে, কিরকম গুণের পাউরি। এতা রামলাল তে আমার ব্যাকরণর একেবারে এক্সপার্ট মানু হয়। এগোতে মাত্র ঔহান শুদ্ধ করে লিখাল তাই বুলতে তুমি অবিকল ঔহানি বারো লিখা। হানতে আমি এবারে এতা সমঝা দিয়া দিছি। এতা সরকারর উপরে, সরকারি পয়সালো, এসাদে ভুল ব্যাকরণলো, এ করেছে। আমি চ্যালেঞ্জহান দিয়া রাজি। সাহিত্য সভার সভাপতি হিসেবে সাহিত্য সভার এক্সিকিউটিভ মিটিং একটা মাতিয়া। ভুল ব্যাকরণলো ইকরা কোনো লেরিক NEP 2020-র লেরিকে না দিতে। ঔহান ইশারে করে না দিতে ইয়া ঔহান মেথডহান আমি লিখালে এহানো তাই মিটিং এ দেয়। কারণ শুদ্ধ ব্যাকরণলো নাইয়া আমার যে ভাষাহান যদি স্কুলে চলে, ঔরে কালি বিনি গিরকেউ মাতলো, অন্য গিরকেউ। এখন যে মি আসু, এগো আমার ঠারহানলো পাকরিয়া গেল, সৌ 8 পেয়া দন্ত্য স ইকরলো, পিছেকার দিনে বাংলালে 9-এ কাইতে অইতে, আমি ছিলাম, আমি আছি বুলতে দন্ত্য স ইকরে দিয়ে, শূন্য পেতে। তিনোহানি ভাষার ব্যাকরণ প্রায় সেম। ব্যাকরণ আর নুন লাগে, এরে ধাতুমূল বা ধাতু ধাতু সমান। আপ্পানে ভুল ব্যাখ্যা দিয়া আমার শৌরে মিসগাইড করে। এর না পাকরেন। এঠারে আর যদি স্কুলে চালু অর, ঔতাইলে শুদ্ধ ব্যাকরণ মতে যিতে। ব্যাকরণহান শুদ্ধ অইলে বানানহান শুদ্ধ অইতে। অটোমেটিক আপ্পানে বানানর য়ারিলো প্রক্রিয়া নিয়ে আমরা। বারো যদি রাজনীতি ব্যবহার করিয়া চিফ মিনিস্টাররে, শিক্ষামন্ত্রীরে প্রভাবিত করিয়া এমএলএ, এপে বরাক ভ্যালির এমএলএ তার এপে ভূমিকা জবর শক্তি আছে। মি রাজনীতির মানু না হয়, কিন্তু যেদিন মুঙামুঙি পেইত দিন এমএলএ হয়, বিজনেসম্যান হয় গিয়া এমএলএ হইতে পারে, ডাক্তার হয় গিয়া হইতে পারে, অমুক হইতে পারে। এমএলএ হয় ব্যাকরণ সিদ্ধান্ত দিতে হইব। না ব্যাংকর কর্মচারী হয় গিয়া দিতে হইব। না ইন্স্যুরেন্স কোম্পানির কর্মচারী হয় দিতে হইব। দিতে পারে, যদি তা সাধনা করে এবং গুড়িগজিয়া পড়ে। বারো এবাকা এমএলএ মাতলো বুলিয়া আমার ব্যাকরণহান, আমার ঠারর ব্যাকরণহান, তা আমি তা মাতলো, তা প্রভাবলো, পাথারকান্দি দুগো শৌ আছি, আজি লিখালু নাই না, পাথারকান্দি এমএলএ প্রভাবিত। দুগো শৌ আছে। দিলে তিন, মি নাঙহানি না হওয়া তরি দা। ও ফোন নাম্বার, মোর হালাকো আছে, মা। নাও আনি কিসারে গুলিন অনুসন্ধান করি। ও পাথারকান্দি এমএলএ কৃষ্ণেন্দু পালে প্রভাবিত করিয়া কারাং গেছিগা ও চিফ মিনিস্টার। সাংঘাতিক। Education minister. Me এবাকা education minister chief guest হইলে me guest of অনারে বহু। চিঠি আনি করে চিফ মিনিস্টার এবং এটা সন্ধান নিয়েছে। ভুল ব্যাকরণ আন, এবাকা আমার রিকোয়েস্ট করেছি, আমার অন্য সংস্থায়ও করেছি যে আমার যাইতে এটাতে তোমার সুনীতি চ্যাটার্জিরও না করতারা। ওকে তো তোমার ও কিতা বাণীকান্ত কাকতি ও তানুরাং কি গুণা গই, মধুরা সিংহ ওই, কালীপ্রসাদরও না করে, বিএ নর্মাল। হানতে এটাই আমার কথা মাতিয়ার, এহান সামাজিক সমস্যা আর না গই, এহান academic matter Han, and you are to solve it. by an academic committee, expert committee. আমি কমিশন বুলিয়া নাও ব্যবহার করেছি আমার ইয়েতে। আমি মাতলাং এক্সপার্ট কমিটি আহান হংকরো, ঔহানাত এক্সপার্ট কি তোমার ভাষাতত্ত্ববিদ অসমীয়ারতা আনো, বাংলারতা আনো, বারো আমার সাহিত্য সভার পক্ষত্ত অঙ্গ অঙ্গ আমি থাইতাঙাই, হৌ পার্টির ভাষাতত্ত্ববিদ কোনো থা থাইলে, মোর মতে তো অফিসিয়ালি আকু। থা থাইলে আয়ো, কালিতে আইতাই বুলিয়া তা আমি আনিছিলু। চ্যালেঞ্জ করুরি, আয়া বইয়া যদি টটরা পারোরাই পাবলিকলি রেকর্ড অইতই। কালীপ্রসাদ গিরক জিংতা থাইতে তে, তার সাপোর্টে আগুন না পেইল আর করে নোয়ারে। এবারে সাহিত্য সভা বহুত স্ট্রং আছে। সত্যর প্রতিষ্ঠা অইতই, বারো সত্য আর লগিয়া লেরিক পাকঘরটা। সত্যর প্রতিষ্ঠা অইতই। অর্থাৎ যেহান চুম্মান ঔহান অইতই, বারো ঔহান নাই রাজনীতিবিদ ও চিফ মিনিস্টাররে পেয়া চ্যালেঞ্জ করেছে। চিফ মিনিস্টাররে মিসগাইড কুমুই করেছে, তাও হাবি হারপাসে, তাও হারপাসে, আমিও হারপাসি। আমি সাহিত্য সভার পক্ষত্ত, মি সভাপতি হিসেবে ইউনিভার্সিটির ভাইস চ্যান্সেলরগো অনার পিছেকার দিন লেখেছি। এরা লেরিকে তার দেশি, কালীপ্রসাদ। যদি এনইপি 2020, মি এবাকা এনইপি 2020-র আস্তা আসামর ইয়র, এরে আজিও মিটিংর কা গভর্নর মোরে ইনভাইট করেছে, এনইপির। এনইপি মতে, বিষ্ণুপ্রিয়া মণিপুরী হান আমি ভাগ্য এবাকা পেইলাং তাতে এনইপি হান নাহিল। মাধ্যম হিসাবে। নাইলে তো আমার তাহলে সাবজেক্ট সরকারে মাতৃভাষার শিক্ষাদান করুক বুলি, আমারে বুলিয়া নয়, হাব্বিরে করেছে। এপেই আমি সুযোগ এহান পেইলাং, এপেই আমি এহান ব্যবহার করানি লাগে। Plus foundation stage এহান হাবিও যিতই, ধাপে ধাপে যিতই। আমারে ওইলা দাদা এরকম মাতলা, সাহিত্য সভারে তা ডাহেছে। ডাহিল আরো দাদা গেছিলগা, মনোরঞ্জন গেছিলগা, আজি আছে গেলগা, হ্যাঁ, গেছিলগা প্রেসিডেন্ট। মিও বাবা পিএনও হোম। পিছে ওয়ার্কশপ অইল, মি গেইলু। তানু মাতলা মতে মোর ঘরে বইয়া আমি হংকরিয়া দিলা। ঔহানও পিছে দে মাতলা না সাথে না অইলা। যত লেরিক মাতলা কিন্তু হাবি হংকরিয়া আমি দিলা। অফিসিয়ালি আমারে ডাহেছে। তানু বারো রাজনীতির সূত্র, এরে মাতলু সাথে। পাথারকান্দির এমএলএ ওরে ধরিয়া। আমার সৌদু ও তার বাঙেদে ওর পাশেও ও থ্রুতে গিয়া এরে গন্ডগোলে আন ইয়েত করলা। ইয়েত করলা হানতে তানুরে ডাহেছি হান তানুর দুর্বলতা। এবার চ্যালেঞ্জ করতাম হয়, তোমার কি বেশি, কালি তুই মাতলি। হ্যাঁ। কি বেশি তুমি আক্তারে ডাহেছো? এবার তানুর প্রোফাইল আন লিখালি। তানুর ব্যাকরণলো বই পুরাগি প্রোফাইল আন লিখালি। আগো বিএ, এমএ, আগো এতা, এতা। অবৈধ ভাষাতত্ত্ববিদ যেগো আছে, একমাত্র অথরাইজড অথরিটি গো, বিষ্ণুপ্রিয়া মণিপুরী ঠারর। এবার পে একাডেমিক ওয়ার্ল্ডে, ওগো ডক্টর কালীপ্রসাদ সিংহ। এনইপি 2020 ক্লাস 1-এত্ত 8 পেয়া হোক, যেতা পেয়া হোক, কোনো লেরিক যদি বিষ্ণুপ্রিয়া মণিপুরী ঠারর তাত চলে, ঔতাইলে ডক্টর কালীপ্রসাদ সিংহ গিরকর ব্যাকরণ। বারো যদি না, যদি না ইয়ার প্রভাবে যদি অর, আমি মিনিস্টারর এগেইনস্টে আমি জিতাঙাই। জানার কাউলে আমি প্রস্তুত। অর্থাৎ সরকারে আমার স্বীকৃত ভাষা যেন already চলের স্কুলে। এহান রাজনীতি লত্তি আমারে ধ্বংস করে নোয়ারে। এটা এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ, ইয়র মাঝে তি এগেইনস্টে এ ভাষা মরানি সরকার দেয়। বিষ্ণু। হানতে এরে আনতে আজি স্পষ্ট ভাষায় মি আগে সাহিত্য সভা বুলিয়া না হই, মি কোনো অর্গানাইজেশনে কনাক্ত করি, মি কোনো পদবী না হই। বাধ্য হইয়া সাহিত্য সভার এর সভাপতির দায়িত্ব আমি তার মা আমি ইয়া করবো। মি কোনোদিন নেই, মোর ভারতীয় সংঘ যেগো মোর কাদার সংঘ আছে, মি কোনো রেকর্ডে দেওয়া পারতাম এটা মি উকিল মাঝে জেনারেল সেক্রেটারি নেই, কিন্তু সারা জীবন আমি ইমাঠার সেবা করে। এবাকা আন্তর্জাতিক পর্যায়ে, ইন্টারন্যাশনাল লেভেলে কার সাহিত্য আনছে? বিষ্ণুপ্রিয়া মণিপুরী। মোর গল্প গেছে। পৃথিবীর কোনো দেশ আন বাকি নেই যেপির মাঝে বিষ্ণুপ্রিয়া মণিপুরী গল্প মোর seducing the rain god না পৌঁছে। এবাকা কানাডার অনলাইন স্টোর চেই, অস্ট্রেলিয়ার চেই, আমেরিকার চেই, ব্রিটেন চেই, যেপিত গেছে ইতারা বিষ্ণুপ্রিয়া মণিপুরী short story collection Seducing the Rain God. British লাইব্রেরিত গিয়া মোর লেরিক আছে ইংলিশ। আমেরিকার রাষ্ট্রপতি ওবামা থাইতে তার personal library white house, north ইস্টর রিপ্রেজেন্টেটিভ লেরিক হান করে মোর seducing the rain god. এবাকাও আমেরিকার রাষ্ট্রপতির লাইব্রেরি আছে। মি নিজর কথা আমি না টটরি, রাজি এক্সিকিউটিভ কমিটি আনার টটরি। কানাড়া ভাষাত মোর গল্প ধারাবাহিক অনুবাদ। হদিন ওপে চাণক্য ইউনিভার্সিটির vice chancellor, chancellor, registrar লগে মি মিটিং করা বহেছু তার রুমত বেঙ্গালুরে। ওপের মাঝে মি পরিচয় নাও দুরি মোর, মি সাথে সাহিত্যিক আও। ওপে মি ম্যাম শেয়ার করো ইতা হাব্বি লই, আমি তো ঘরর কাকগর মানু নাই। বাইরে পাবলিক লই মাতিক মাতাই না মুনিয়া। ওপের মাঝে প্রফেসর সত্য উলিয়া আগই চ্যান্সেলর ওর অফিসিয়াল কাম আহানাত হমিয়া প্রফেসর ও হমিল। ও বিরাট জ্ঞানী মানু। বিরাট একেবারে সাংঘাতিক জ্ঞানী, সংস্কৃতত্ত করে হাবি তার বিদগ্ধ পণ্ডিত। ও এ হমিয়াও কাম আলম গিয়া গেল আনতে মি চ্যান্সেলর গিরকরাং করলু তা। এবাকা আছিল প্রফেসর চৈত্য না হইতা, বিখ্যাত। হায় হায়। হা, তি কিসাদে চিনস? না, মি চিনেছু নাই, স্যার। তাতে বিদগ্ধ হইব। তি দেহা আছিল বলতে, হায় আগে পরিচয় আছে। ললে ডাকলো। সত্য আইতাই হতে। আহিল। আয়াতে, এ প্রফেসর সিনহারে তি চিনতা। সিংহ। হা, তি কিসাদে বিয়া হতা বলে হারৌ হইল। হারৌ ইয়াতে, হায় আয়সু না, মিউ এবাকাতে দায়িত্ব আনিতু আনতে তোমারাং। মোর বাকি চ্যান্সেলর টেন্সেলর বই, এর সাথে বই, পাশে। তা কিতা বলে তোমারে পরিচয় দিল। আর কম্পিউটার সায়েন্সর প্রফেসর বলল। আর তাতে না তো নাও মাতে। তা বিষ্ণুপ্রিয়া মণিপুরী ভাষার বিখ্যাত গল্পকার। তার গল্প বেঙ্গালুরুর, তা মাতে তার ঠারহানলো, তা আমার ইংলিশলো মাতলো, প্রজাবাণী বুলিয়া যে পত্রিকা তুমি পাকররাই, ওহানাতে তার গল্প ধারাবাহিক লেখ। প্রজাবাণী বুলিয়া বেঙ্গালুরু, কর্ণাটকর হাবিত্ত ডাঙর জনপ্রিয় পত্রিকাহান, ওহানাত মোর গল্প, ওটা কানাড়া ভাষা অনুবাদ হইয়া। ওপেই প্রজাবাণীর সার্কুলেশন প্রতি 5,65,000 ডেইলি। আসাম ট্রিবিউন 40,000। 5,45,000 ঘরে ঘরে। ওহান মাতিয়াতে মরি পরিচয় আন যার ডঙ্গ বাজাইলো। মিটিং আলম করে লুকুলতে বেরি দিলা প্রফেসর কি। সাত্তা, নাদিয়া লিয়া, মিনু, তানু ঠারান। মরাঘাটর মাছ আমার ঠারলো করে। এটা ফেমাস গল্প। হানতে মি আহান মাতুরিতাই আন্তর্জাতিক স্তরে আমার গল্প সাহিত্যহান কোয়ালিটিহান এমন আছে। ব্রজেন্দ্র কুমার সিংহ গিরকর কবিতা মাতিক, সেনারূপর কবিতা মাতিক, মদন মোহন মুখার্জির কবিতা মাতিক, আমি কি বানান দিয়ে করেছি, কি ব্যাকরণ, তার ব্যাকরণ শুদ্ধ করে দিতে হবে, শুদ্ধ করে দিলাম। হানতে এ তার কবিতার যে স্ট্যান্ডার্ডহান আছে, আর বিশ্বমান। চাম্পালালর কবিতা বিশ্বমান, অ্যাবস্ট্রাক্ট কবি। মি ভালো ফাই করে রেকর্ড ফাই করে ওদিন মাতলু তা তিন ধরনের মাত দাদা কিতাম। তিন ধরনের কবি আছে। একটা বিমূর্ত কবি, অর্থাৎ অ্যাবস্ট্রাক্ট, যেমন আমার চাম্পালাল। তার বিমূর্ত অ্যাবস্ট্রাক্ট রূপ না ফোনি পারানি, মতো হারপা পারানি মানে খুব কম। বিমূর্ত কবি ব্রজেন্দ্র সিংহ উবাই। আরতা আছে একদম মূর্তি পাল করে না, ওটা মূর্ত কবি। মূর্তি পাল করিয়া জ্ঞান মাত্র আর মধ্যে মূর্তি ওর সাক্ষাৎ করে দিয়ে এরা। 3 নম্বর ওখান থাক। হ্যাঁ? কিন্তু এহান দেখ মূর্ত বা বিমূর্ত, বিষ্ণুপ্রিয়া মণিপুরীত বারো তিন আরাক ধরনর কবি একটা আছে। ওটাই দেখ ধূর্ত কবি। বিমূর্ত, মূর্ত, ধূর্ত। এবার কুঙ্গ কোন ক্যাটাগরি তুকানতে গিরি? অসম্ভব জাত। এবার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য আসামর 225খান ভাষা উপভাষার ভিতরে এহান গিয়া উন্নত মানর দৃষ্টিলো যদি চেয়ে, পরিমাণর দৃষ্টিলো আমারতা 10গো আলমিরাও না বুঝতে, লাইব্রেরি আহরণ করলে তিনগো না বুঝতে। কিন্তু মানর দিকে তো উত্তর পূর্বাঞ্চলের যত ভাষা আছে, প্রায় 200 ভাষা, উপভাষা আছে, তার মানর দৃষ্টিলো চেইলে পৈলাকার ছয়হান ভাষার ভিতরে সাহিত্য দিকে। এরে মাত্র এবাকাও 100 বছর ফান আছে। 50 বছর বা এহানাত, 100 বছর ভিতরে এহানাত এমাটিক উন্নত মানে আমি গেলাম। আমি যদি আজি এক হইলাম, এক হইয়া থা পারলে, হারমোনিয়াসলি যদি থাইলাম, সমাজ এহান যদি হারমোনিয়াস, সত্য আনর নিষ্ঠা হইলে, উতাইলে, আমি এবাকা যেহানাত আছি আর, এহানাত থাইলেও আমি এবাকাও ভারতবর্ষর হুরকাংতে যাতা অইতে পারে, কিন্তু কোয়ালিটিলো আমি ভারতর যে কোনো ভাষালো আমি চ্যালেঞ্জ করে পারি, কোয়ালিটিলো তানুলো কম্পিট করে পারি। বারো মি কম্পিউটার বিজ্ঞানর মানু, এরে জিসি কলেজে কাম করলু কি সংকল্প করে। মিও বিজ্ঞানর ছাত্র, আজিপিও মি মূল কথা, মোর ইমাঠারহান আসলে বিজ্ঞান। Mathematics. Mathematics is the mother tongue of science. Mathematics মোর একদম প্রিয়। কিন্তু ওপেইত এরা তাই কিন্তু আমি একটা কাম করি। 17 বছর না 18 বছর বয়স। মিও কি সংকল্প করলু। আর তার কথা মাতে না, মি খোলা অয়া গিয়া আন্তর্জাতিক স্তরে মোর সাহিত্য আনি। অর্থাৎ আন্তর্জাতিক মঞ্চত মোর ইমাঠার এহানরে সোনারি কাকডাল পিদিয়া বই। এহান মোর সংকল্পহান 17 বছর, 18 বছর বয়স। বিজ্ঞানর লগে লগে মিও কি সাহিত্য চর্চা করলু, পয়লা উপন্যাস আহান ইকরলু। এরে গল্প তা ইকরলু তোমার। এবার গিয়া 2015ত রামলাল সিংহ গিরকর কৃপা আন্তর্জাতিক স্তরে নিয়া গেল। 2 নম্বর লেরিকহান এবাকা বাগাউরি, এরে হাতে এগ্রিমেন্ট সাইন করলু। এতা বন্ড পেপার, এই কোর্ট সাইন করানি লাগে। মোর পাবলিশার ও, ইন্টারন্যাশনাল পাবলিশার ও, ওহান লুকুল দেখা দিয়ে। Freedom lost in rights. আরাক লেরিক আহান। হানতে এবাকা মোর গজে ব্লেমহান বা কালিকার ওহান কিসে করে দা। ছোট ভাই। পয়লাকার ব্লেমহান কালিকার সোশ্যাল মিডিয়া কিতা কিতা দুগুলেছে। তানু ব্লেম করতারা দা। আমি উনি তানুলো কোঅপারেটিভ না করিয়ার। কোঅপারেট না করিয়ার পরিষদর লগে। তানুতে আমারে ডাহেছি। বানানর এহান সমাধান করিক বুলিয়া, এহান সমাধান করিক বুলিয়া ডাকতে আমার প্রেসিডেন্ট গিরকে গই, আমি আর ডাকুয়ানা ছাড়া দিয়া নাও আহিল, এরে আমি তাই কালি মাতিছি করা। ডাহেছিহান হায়হান। ডাহেছিহান হায়হান। মোরে ফোন করেছিল তাই, এহান ফ্যাক্টহান হারপেই বুলিয়া। মোরে ফোন করেছিল তাই আর কে বুলিয়া বুলিয়া, এবাকা ভাষাতত্ত্ববিদ গিরক আলো বুলেছে। আর কে বুলা? আর কে বুলা। ভাষাতত্ত্ব যেতা আলোচনা করতারা তার ভিতরে দুই ধরনর ভাষাতত্ত্ববিদ আছে। এগো বর্তমানে এগো ভাষাতত্ত্ব। আগো ভাষাতত্ত্ববিদ আকতাই, তাই আনি করা আছে তার লেরিকে। আর কে? ভাষাতত্ত্ববিদ আকতাই, আর তাই কে? হ্যাঁ, ভাষাতত্ত্ববিদ আকতাই, তাই, আকতাই, তাই। ভাষাতত্ত্ববিদ কালীপ্রসাদ সিংহ গিরকে দেখি, যেতাই scientific way analysis করে। আর আকতারে ভাষাতত্ত্ববিদ এতা আহিয়া দেসি টাইটেলহান তাই অ্যান্টাগনিস্ট লিঙ্গুইস্ট। অর্থাৎ সিনেমার খলনায়ক, ভিলেনর রোল করতারা। ভাষাতত্ত্ব বুলিয়া আধা কাজা হারপেয়া সমাজ অহানর ভাষা অহানরে নষ্ট করতারা, ঔতা ইলতাই অ্যান্টাগনিস্ট লিঙ্গুইস্ট। আমার সমাজে না ভাষাতত্ত্ববিদ আগো, ডক্টর কালীপ্রসাদ সিংহ গিরক। বাকি ভাষাতত্ত্ব য়ারি দিতারা দেবে ঔতা অ্যান্টাগনিস্ট লিঙ্গুইস্ট। হানতে সৌগই মোরে ফোন করেছিল, মোরে বিনি বুলিয়া ডাহে। তা বিনি বানানর ওয়ালো, ইয়ে ওয়ালো সমাধান আনুকা বুলিয়া, বহানি বুলিয়া, বিনিরে ফোন করিয়া তা। মানে লক্ষীন্দ্র, এরা সাহিত্য পরিষদ অসমর তার সভাপতিও, তাই কিতাই মিটিং আহান করি, এসাদে বুলিয়া মোরে ফোন করলো। ফোন করলো আর মাঝে তাই, বাসা, মিটিং আহান ফোনে ডাকলো হান। ফোনে ডাকলো হান, মি মানে, বাসা, কালো বহানি। কানো বারো মাত না, দিলস লক্ষীন্দ্র সিংহ। তাহলে তিতে তার তোর কথা থাথাইব, তিন লাউডস্পিকার লাগা। ওপে তুমি যে তিন চারি বইয়া কুমুটি করিয়া মোরে ফোন করো রাই না, তাও হুনো, তা থাথাইব, তা নেই আর বাকি ইয়া হুনো। মোর তাতে মারুপগো, সাহিত্যিকগো, কবিগো, দিনে রাতিয়ে আমি তিলইয়া। কিন্তু এবাকা, মি দিলস লক্ষীন্দ্র সিংহ গিরকর লগে, মি সভার মঞ্চ আগত টেবিলে আনি বহে না। কিয়া বুললে, তা গুরুর মাংস খেয়া, তার লেরিকহান, বাংলাদেশে আকপাক। লেরিক না নিজেই করে এটা, তা গুরুর মাংস। বেঙ্গালুরে, হোটেল আও, মুসলমানর হোটেল আও দিয়া, থা পড়েছে, ঠিক আছে। এহান তারিখ করা, আমি তো আর কোনো পাচ্ছি নাই, কুঙ্গ কুঙ্গে কিতা খেয়ে। তো তা যে কনফেস করেছে যে গুরুর মাংস মি বাংলাদেশে থাকতে হোটেল আও, নাহোমগো বিরুটেলা, তাইতে বাধ্য অইয়া উবিয়া, হার নাপেয়া, চিনে নুয়ারিয়া ঔতা খাস। বাংলাদেশে আটটাকে এখন চাবি। হ্যাঁ। হানতে খাসে বুলেছে, হানতে তা নিজে মাততা খাসে। হেয়া পিছেতে বঙানিয়া আছে, কিতা আছে বুলিয়া ইকরেছে। কিন্তু অরিঙর মাংস ঔতা গোয়ালর দিকে কোয়া। অর্থাৎ রেগুলারতা অরিঙর মাংস খার হানতে ফরেস্ট আইন ঔতা ভায়োলেশন করেছে। এগদে গিয়া গুরুর মাংস খেয়া মাং অসে নাই। আমার বৈষ্ণব মানু আগো, বৈষ্ণব ধর্ম আগো, মি কম্পিউটারর প্রফেসর অইলু। এরে কাঠি এডাল মোরতা ফ্রান্সও জিঙ্গা যেপেইত যাঙগা, ইমাই পেয়া আছে কাঠি। তুলসী কাঠি। আমি তে তা ইয়া করি আমি। হানতে তা গুরুর মাংস খেয়া মাং অসে হানতে গুরুর গুমুত খেয়া আইলু সেম। ঔতাই লেগি আমি বহে পারতু। হানতে তা না, এরে আন মোর উত্তর। নাইলে এবাকা গুরুর মাংস হার নাপেয়া খেইল। বামুন নিতা, গুয়াহাটি এনাত বা ইয়ত প্রায়শ্চিত্ত আহান করলে লুমিল নাই। শিক্ষা আহান দিয়া যদি চলে অর, তো লুমিল, ঔহান ঠিক জানি, সমাজ এহান হাবি ঔরে ঠিক জানি, না করিয়া জানি। মি বলো, অসামাজিক মানুষ। ঔরে ঘরে বরানি না দিত। হানতে ঔ বললো গিয়া, আমি কিসাদে বইতু। 1 নম্বর। 2 নম্বর। ব্যাকরণহান তোমারতা ভুল অসে। ঔহান তুমি যদি মাতরাই, না, আমার ব্যাকরণহান শুদ্ধ অসে, তাতে বনার কোনো অর্থ নেই। এবং যে তোমার ভিতরে কতহান মত নেই। আমার বীরেন্দ্র ওঝাই মাতের যায়, সংস্কৃতর আস ধাতু অবিকল ঔ আমার আসু এগো, অর্থাৎ আমার যে রেস্ট্রিকটিভ অক্সিলারি ধাতু যে আস এগো, সংস্কৃত আস ধাতু, তা জান বীরেন্দ্র ওঝাই বারে বারে ই করা তুলতেছে, ইয়ে তুলতেছে। যে কারণ তানুর ব্যাকরণ সিদ্ধান্ত বানা তুলতেছে, বানানোর। এখন তি বারো মাততাই অস ধাতুগর লগে, মারাঠি ভাষার অস ধাতুগর লগে, অসর লগে স প্রত্যয় যোগ অসে, তানুর ক্রিয়া কালানা, অস অসে, ঔগত্ত পুরি আস অসে। বুললে হানতে, ঔহানর লগে, এহানো এরা হাইপোথেসিস, এহান বুলাস হাইপোথেসিস। ঔহানর বড় বাখান করিয়া, সন্তোষ সিংহ বুলিয়া পিএইচডি করেছে, মোর খোলা বিয়ে বা হয়। কি করে এটা? এপির মাঝে বিধান ই করেছে। জাতীয় ডিকশনারি আহান করেছে। হায় হায়। এমন তথ্যলতা ই করেছে, অবিকল আজি নাওয়া নেই করিয়া। এহান অকাট্য যুক্তি আহান। অর্থাৎ মারাঠি ভাষার এক্সেপশনাল ঔরে ক্রিয়ার ইয়ার লগে অস তালান্তে বীরেন্দ্র ওঝাই আস ধাতু তা আছে বুলে, তি অস তো অস ইয়া মারাঠি ইয়া আমার তা আছে বুলে, হাইপোথেসিস ঘুমাইল। তুমি আগে রিজলভ করো, তুমি আগে ঠিক করো, তোমারতা কুম্পিত আছে, তোমার ভিতরে বইয়া। না, আমারতা, আমি মাতিয়ার এহানি শুদ্ধ বুললে, ঔহান যদি ভুল ব্যাকরণর মতে, ও বানানো আর নাও তো ওর না, পয়লা ব্যাকরণ ভুল। ও তাইলে তোমারতার ভিতরে যদি বিবাদ নেই, না খুঁটি লিঙরাই যে না, এগো অস ধাতুত্ত আছে, বারো হুয়া আস ধাতু বুললে তো বনার কোনো। বারো ঔহান ভুল তো শুদ্ধ করিয়া যদি বারো ছাপিয়া নিকালারায়, বা সিদ্ধান্তহান যদি আমারে রিটেন ফর্মে ধরায় যে আমি হারপেইলাম, বি ভার্বর মাঝে ধাতুগো অ, বারো অক্সিলারি ধাতুগো আস, ঔতাইলেতে আধা ঘন্টা বইলেও সমাধান, সমাজ এহান হাবিও সমাধান, এটা আমি ওনার রাজি আছি, কিন্তু আমার সাহিত্য সভাতে কোনো দরবার নেই, আমারতা কনফ্লিক্টও নেই, আমারতা শুদ্ধ ব্যাকরণ হবে যেটা, ইয়া, তোমারও আনি, জেনি জেনি ভুল অসে, হাবিতে ভুল না অসে। এপির মাঝে কথা না, হাইদে ওয়ান মাত। বুললে মাত দুটা, এরে আনতাই কথা। এবাকা সোশ্যাল মিডিয়াত দিতারা তরনি, মি উনি কোঅপারেট না করুরি। ফর্মাল মিটিং বইতে গেলে, you are to resolve your conflict among yourself first. বারো ফর্মাল মিটিংয়ে সিদ্ধান্ত লই যে আমারতা ভুল অসে না, নাইলে শুদ্ধ অসে। ঔহান মতে আমি সিদ্ধান্ত লই এক্সিকিউটিভ কমিটির লগে ডাইয়া। এতা সভাপতি অইলু বুলিয়া কিতা এক্সিকিউটিভ কমিটির লগে না ডিসকাস করে মি গিয়া বইতে যা। তিতে কিয়া বইছিলে না বাত্তারাই মেম্বারে। 1 নম্বর। ঔহান আসলে নন কোঅপারেশন আর না হয়। ঔহান ফর্মালিটি আহান, বা একাডেমিক্যালি ভুল কোনো জিনিসে আমি কম্প্রোমাইজ করে না। আরে, despite proposal by secretary, আর সেক্রেটারি উনি প্রপোজ করেছে। কি করে? হানতে প্রপোজ করেছে, হানতে আমিও চেয়ারটা এক হইয়া যাই। সমাধান হোক, সমাধান দেখুর কাঙ্গা। এহান সমাধান হইলে শুদ্ধ আনিয়া করলে তো আমি হাবি। বারো ভুল ঔহানতে শুদ্ধহান, বিকল্পহান অনা নুয়ারে হানতে সাহিত্য কোনো দিন অসত্যহানলো আমি আগবাড়ে নুয়ারু। তো তাহলে আমার ডিগ্রি, এরে তা আমার সততালো যে এত বছর ফাইট করে আপ্পানি। সাহিত্য সবসময় সত্য, সত্যনিষ্ঠ। হানতে এহান নাগই। We are not accepting their grammar. আমি তানুর গ্রামারহান স্বীকার না করি। এহানাত কথা, ব্যাকরণহান ইকরেছি, ব্যাকরণে হাবি ভুল না। যেহানি যেহানি ভুল অসে ঔহানি শুদ্ধ করলে। রামলালে ক্রিটিক্যাল অ্যানালাইসিস আহান করিয়া। আমি আশা করেছিলাং তে এবাকা সরকারি পয়সালো ছাপিতে না, ইয়ে করতে। হেক ঠেলা অয়া ভুল ঔহানলো, মধুরা সিংহ গিরকে বারো ঔহান হিসাবে, ঔ ভুল দাবিয়েতে আছে। ঔহান বাদেও বাকি দলাও ভুল আছে। হানতে এসাদে অর্ধ জ্ঞান এতালো, এ বিষয়ে হাফ নলেজলো ইকরা ব্যাকরণর গজে ইকরা লেরিক উতা সরকারি খরচলো কোনোদিন আমার সঙ্গে নাওয়া। এহান আমার ইয়ে। হানতে এপির মাঝে আমি তানুরে আর না করিয়ার বুলিয়া এসাদে এহানো ভুল আছে। তথ্যগত। কিয়া বুললে, মোর ইকরাহান অলরেডি মি ভিডিওও দেসু, বারো সমাধান সূত্রহান, এ ব্যাকরণর বারো বানানর সমাধান সূত্রহান আজি তো বহুদিন আগে ইকরেসু, সমাধানহান দেসু। দ্বিয়গিরা কিসাদে চেল করে। সমাধান সূত্রহান, এহান ভিডিও এবাকাও আছে, সাহিত্য সভার ওয়েবসাইটে থাকে। বারো এহান দে তার আর্টিকেল ঔহান। এহান মানে স্ক্রিপ্ট ঔহান। এহানাত মি মাতে উদায়। দ্বিয়গি কিসাদে চেল করানি, ইয়া করে। এবাকাও ইয়া করে। অর্থাৎ যৌগিক কাল, মানে যেগো স্টেটিভ ভার্বগর অক্সিলারি যেগো রুটগো, ঔগো আসে অইতই, ঔহানাত কোনো কম্প্রোমাইজ নেই। বা বি ভার্বর ধাতুগো ঔহান কম্প্রোমাইজ, ঔহান শুদ্ধহান। কিন্তু ক্রিয়ার হাব্বি রূপে ছগই দিয়ে না লাগতো, ঔহানতে কিন্তু না। মি ঔপেই মাতেসু বারো এ আর্টিকেল এহানাতও মাতেসু, আজিও মাতেসু। কালীপ্রসাদ সিংহ গিরকর লেরিকে হাব্বি কম্প্রোমাইজ করতে গেলে ফামহান আমি কম্প্রোমাইজ করে পারি, দন্ত্য স দিয়া পারি। কুম্পেই, তি জানস, তি চিনস, এহান ইম্পারেটিভ। তি করিস, তি খেইস, ইম্পারেটিভ মুড। ঔপেইর মাঝে স দেনার যুক্তি গিরকে হইও নাও দেসে। কারণ আনতে যুক্তিও সাদে নেই, ইমে আমি সই করিয়ার হানতে, আসিলু খেসিলু তাতে আস ধাতু আসার দিয়া। এপেই বারো করিস, খেইস, তি জানস, তি চিনস, এতাত তা গিরকে স দেসে। এহান বারো সাহিত্য পরিষদে দন্ত্য স দেসে। সাহিত্য পরিষদর ঔহান অ্যাকসেপ্ট করে। এপেই করিস ঔ সৌ ডেন্টাল এস উচ্চারণ করিয়া। কিন্তু এপেই স দেনার কোনো যুক্তি গিরকেও নাও দেসে, কারণ ঔসাদে যুক্তিও নেই। ঔপেই পরিষদর ঔহান দিক। বারো সাহিত্য পরিষদর আর একটা অসময় না হয়। আগে সিদ্ধান্তহান যেন। ঔহানর গাউলে বাখান করিয়া মোর এই আর্টিকেলে সংস্কৃত ট্রান্সলিটারেশন যেবাকা করিয়ার, ঔপেইর মাঝে অন্তস্থ জ বারো অন্তস্থ য় এগর বিবাহ ইয়ান আছে। বাংলায় এবাকা ঔহান কিয়া না করেছি, মিতে বাংলাতে অধিকার নিমিত্ত প্রাণী। বাংলার মাঝে অন্তস্থ য় এগো আগে নেই অসে। বিদ্যাসাগরর আগে নেই। অন্তস্থ জ লই করলা। আকপেই জ বুলতারা, আকপেই য় বুলতারা হানতে, বিদ্যাসাগর গিরকে অন্তস্থ জর তলে ফুটাও দিয়া তার অন্তস্থ য় বরিল তা। বরিয়া বাদে অভ্যাস হানতে থাইল নাই, সংস্কৃতে বাগাই করতে কবি, যদা যদা হি বুলিয়া বাগা উচ্চারণ করতে, কারণ অন্তস্থ জ দিলেন। যদা যদা হি ধর্মস্য, এহান অনালা আছে, যদা যদা হি অনালা। হানতে ঔপেইর মাঝে যোগ অইলে অন্তস্থ জগ দিয়া, বিয়োগ অইলে অন্তস্থ য়গ দিয়া। এতা এরে খুটুনা টুয়ার লাগিল হানতে। তানুর সাহিত্য পরিষদর বানান ধারার মাঝে সিদ্ধান্ত আনলো সেটা। সংস্কৃত যেবাকা আমি ইকরতাম মাঝে অন্তস্থ য়গ ইকরানি, ঔহান অইলে শুদ্ধ অর্থ। এহান বাংলায় বি আসবে না করেছি। হানতে ঔ বাখানো আনু করেছে। এহান শুদ্ধ হানতে শুদ্ধ হানতে। বারো ঔহান আমিও ফলো করানি। দেখো, এই বাংলার দায়ী লেখ দেই আমি, যদা যদা হি ধর্মস্য বুলিয়ার আমি। ঔহান যদা যদা হি ধর্মস্য না। এহানও বাখান করি। বারো 1975 যে সিদ্ধান্ত লসিতা, 1 নম্বর সিদ্ধান্ত ঔহান, বাকিতা নেই। বাকিতা কিগো, অমুক গো, দ হ্রস্ব উকার দেছি। কালীপ্রসাদ গিরকরে মি আংকরেছিলু, এগো কিয়া দিয়ার নাম? এগো পিছেদে নাও দিলু ইয়া। এবাকাতে উচ্চারণ করতে, ইয়ে করতে রাখো, দিয়ার। এতা হাতে পরিবর্তন। বুঝলে? ও কারণে দিয়ে আমি এবাকা করি, দিলেও ইয়া করে। এতার মাঝে আমি সমাধানে কম্প্রোমাইজ নাই, ইয়া করে বিকল্প ইয়া থানা ইয়া। যেমন লগর ঘরর এবাকা তারে লো, ওকারহান দিলেও ইয়া করে, না তো ইয়া করে, মি নিজেও না দিই। আকপেই ধরি, আকপেই না ধরি। ওতা বিকল্প ইয়া থাকে। এবাকা যেমন আর মোর এরে লেরিক আহান বানানোর নীতি বারো রাজনীতি উলাই করেছে, না সাবে আর ওতা। কিয়া বুললে দে, ওরে 1975-র গিরক তিনোগি না করিয়া আজি পেয়া থাকে, কলঙ্কিত নায়ক হয়ে থাকে। ওহান নামো নিয়ে এরে চ্যাপ্টার এহান রাজনীতি, এবাকা ইকরেছে, রামলাল গিরকে মোরে, না দে, না দে, সমাধান আহান অইতই করি। ওতা হাব্বি, তিনা করে, তোর কলম গদ্য করি লুকু এহান সাক্ষী আছে। রেকর্ড আহান ইতিহাস, কিন্তু ইতিহাসে কারো ক্ষমা না করে, মোর বাবারও ক্ষমা না করে, মোরও না। এরে আহান কথা। আলহামদুলিল্লাহ। আর তার কোনো প্রশ্ন থাকলে মি মাত। কিন্তু আর এক কথা, আজিকার মূল উদ্দেশ্য কিহান, আমি আজি আইসু, আমি মাতিয়া লম করতু না খানি পিছে? হ্যাঁ? না, লই করা। এহান যায়, সাহিত্য সভার এবাকা দুর্বলতা আর কি? মি তে প্রফেশনাল মানু, মি দায়িত্ব আনলো, দাদাগিরি করলে তর্কাতর্কিও করো, দুঃখ পার। সাহিত্য সভার strength, weakness, opportunity, threat. আমি এহান মাতি একটা সোয়াট অ্যানালাইসিস। সাহিত্য সভার দায়িত্ব আনলো না পিছে মি সোয়াট অ্যানালাইসিস করিয়া আছি মোর দিকে। স্ট্রেংথহান কিহান? বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার মানুতা, সভা আহানাত সত্য আহানাত, প্রিন্সিপাল আহানাত, বিবেক আহানাত। সভাপতি প্রফেসর স্মৃতিকুমার সিংহ গিরকর বক্তব্য। সাহিত্য সভার হাবিরে লগে থানার কা বুলিয়া অশেষ ধন্যবাদ। Intellectual capacity. এবাকার কা বুলিয়া বিদায় নিলুগা। নমস্কার। ধন্যবাদ।